ให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังต๋ามกาลเวลา จะฝืนให้ยั่งยืนจ๋นสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาต้านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน ส สัมผัสเถิงสายสัมพันธ์ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ คนจะงาม งามน้ำใจ๋ ใช่ใบหน้า คนจะสวย สวยจรรยา ใช่ตาหวาน คนจะแก่ แก่ความรู้ ใช่อยู่นาน คนจะรวย รวยศีลทาน ใช่บ้านโต ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้ง ก็ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีหมู่เฮาเจ้าข้าตังหลาย แตกตื่นมืนต๋ามาแล้วเนาะ ก็มางมๆ ซวมๆ หาโทรศัพท์เครื่องฮับวิทยุก็ดี ก็มาเปิดฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ขณะตี้เปิ้นหลับใหลอยู่ในห้วงแห่งความนิทราฝันอยู่ เป๋นก๋านพักผ่อนสายต๋าตี้ดีตี้สุด ถ้าเฮานอนหลับนะ แต่ว่าเฮานอนบ่หลับนี่ โอ้ ต๋ามันเป๋นโมงๆ หมางๆ นะ มันฮู้สึกว่าบ่สำราญสักเต้าใด เฮาหลับอิ่มหลับติ๋ม แปลว่าหลับหลุ่มดี หลับหลุ่มก็คือมันหลับปออกปอใจ๋นะ หลับติ๋มตี๋ ก็ตื่นมาก็จะจื้นอกจื้นใจ๋สดใส ใบหน้าใบต๋าเฮาก็อิ่มเอิบเนาะ เพราะว่าเฮาได้พักผ่อนหลับนอนสบาย แต่ว่าเฮาบางต้านบางคนตื่นมาแล้วก็ไปนอนบ่หลับ ก็มาฟังรายก๋านตุ๊ลุงนี่เน่อ รายก๋านตุ๊ลุงนี่ก็เป๋นรายก๋านวัดใจ๋ ตื่นเจ๊าล้ำไป ตี๋ 2 ตี๋ 3 นะ ก็มาเปิดสถานี เปิดเพลงปี๋ใหม่หื้อศรัทธาได้ฟังกั๋นเนาะ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตางคืนบุญ คืนบุญก็คือคืนสถานีวิทยุตี้เฮาออนไลน์หากั๋น หื้อได้ยินได้ฟังไปไก๋ ได้ฟังไปไก๋หลายตี้หลายตางหลายจังหวัดอำเภอนะ ตุ๊ลุงก็จะนำไหว้พระหื้อเกิ๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋น กับตั๋ว กับครอบครัว ลูกหลานตันเต้า หอเฮือนเดินดาว อยู่ดีมีสุข เป๋นครอบครัวอบอุ่น บ่แตกบ่ร้าว เป๋นป้อแม่ลูกนะ เป๋นครอบครัวตี้อบอุ่นกั๋นต่อไปเนาะ พร้อมแล้วก็กราบนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สะกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม โขงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ ได้มาปิ๊นหน่อเน่อนาบุญ ศรัทธาญาติโยมตังหลาย สักการะปู๋จากราบไหว้ นำกิ๋นนำตาน นำกึ๊ดนำสร้าง นำจิตนำใจ๋ ปันศีลปันปอน หื้อกับป้อออกแม่ออกศรัทธาเน่อ ป้อหลวงแม่หลวงเขาก็ขอหื้อมีอายุหมั้นยืนยาว มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เป๋นล่มโพธิ์ล่มไทรของลูกของหลานกั๋นไป ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ก็เอาวิทยุเนี่ยเน่อ เป๋นกู้เป๋นเกมกั๋นไป บ่ว่าจะเป๋นป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ่ก็มีสติก่อนสตาร์ทรถมันหนัก มันหลาย ใก้ปี๋ใก้เดือนมาเนาะ ก็ขอหื้อใจ๊ความระมัดระวัง อย่าได้ประมาทนะ เดินทางแคล้วคลาดปลอดภัยทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปก็จะเอิ้นเอ่ยไปตางคลื่นบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ องคลุงในเมืองก็ฟังกั๋นมาแต่เจ๊าแล้วเนาะ ครอบคลุมไปไก๋แผวหลายดอย ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์หลวงพ่อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เลินด้วยเน่อ ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงกั๋นหลายเน่อ ฟังกั๋นหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโงเน่อ ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ เจ้าของสถานีเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมานิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงสงกรานต์มาแล้ว ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่มปู้นเน่อ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยโตย ปี้น้องแม่แจ่มก็ฟังกั๋นหลวงหลายเน่อ หมากโป่งหลวงหลาย เปิ้นบ่โทรบ่ได้ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหารเนาะ โดย FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำเน่อ เจ้าของ ผู้อำนวยการสถานีวิทยุเฮา ขอบคุณท่านดอกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุเน่อ ลิงก์สัญญาณไปปี้น้องตางเมืองเขลางนคร เมืองรถม้า ลำปางก็ฟังกั๋นครอบคลุมไปหลายอำเภอเน่อ ฟังกั๋นหลวงหมากโป่งหลวงหลาย ขอบคุณสถานีวิทยุสีคำเรดิโอเน่อ ปู้นไปอยู่บ้านนาเลิงนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามเนาะ ของคืนบุญสถานีต่างๆ ตี้เปิ้นลิงก์สัญญาณรายก๋าน ครูบาอาจ๋ารย์กู้ต๋นกู้องค์ออกรายก๋านออกอากาศหื้อศรัทธาได้ฟังกั๋นนะ ตังบ้านตังจองเนาะ ก็ฟังกั๋นไป โดยว่าศรัทธาญาติโยม ใก้ปี๋ใก้เดือนมาแล้วนะ วันนี้มาปบมาปะกั๋นก็ตรงกับวันศุกร์เด้อ ศุกร์เอาเหล้า เสาร์เอาหน่วยนะ วันศุกร์ สุขอกสุขใจ๋ ศุกร์ตี้หยัง 11 เมษามานี่แล้ว 11 เมษายน พุทธศักราช 2568 มาแล้วศรัทธา วันตี้ 13 จะเป๋นวันมหาสงกรานต์ วันจักขานลอง วันครอบครัว ก็จะมาเถิงแล้ว เฮ้อ วันพูกนี่คือจะเป๋นวันศีลเดือน 7 ปิงนี่ ศรัทธาญาติโยม วันศีลนี่จับวันเสาร์ตี้ 12 วันพูกเน่อ วันนี้เป๋นวันศุกร์เน่อ วันโกนเน่อ พูกเดือน 7 จะปิงแล้วศรัทธา วันปี๋เดือนมันปันจอดเน่อ ว่ามันปันจอดนะ กะเดี่ยวก็ปี๋ กะเดี่ยวก็เดือน ฉะนั้นญาติโยมตังหลาย วาระโอกาสปี๋ใหม่จะเข้ามาเถิงแล้ว เฮาก็ไปวัดไปวา ตานโก๊ะข้าวโก๊ะน้ำ ไปอาบน้ำพระเจ้า เซาะหาตังไม้ก้ำสาลีกานี่ ขุนทรายใส่วัด ตานตอ จอตานตุง ตุงใส่หมู ตุงใจ๋ก้ำสังกานี่ เปิ้นจะเป๋นวัฒนธรรม ก๋านขุนทรายใส่วัดนี่ก็ ซ้ำเติมปี๋นึ่งเฮาเข้าไปวัด เตื้อก็ทรายจะติดแคบติดตี๋นสุมาเนาะ เดินออกมา อันนี้มันก็เป๋นกุศโลบายของคนเฒ่าบ่าเก่า ก็เป๋นแต่หึงเมินนานมาละเนาะ ขุนทรายใส่วัดใส่วา กวาดทรายได้หญ้า ปฏิบัติปาดโป๋กวาดเผี้ยวบ้านจองหอเฮือนเฮาเอ้ยนะ นำมาหม้อข้าวเตาไฟ วันตี้ 13 เปิ้นก็เผี้ยวกั๋น เผี้ยววัดเผี้ยววา เผี้ยวบ้านเผี้ยวจอง แล้วก็เปิ้นก็อาจจะมีห่อขนม ห่อขาวต้มขนมกั๋น ห่อนึ่งก้า เอี้ยเนาะ วันตี้วันเนาอะเนาะ เปิ้นก็มาถามกั๋นอะนะ ศรัทธาญาติโยม เตื้อเปิ้นก็โทรมาถาม สาธุเจ้าก็ดี โทรมาถาม ตุ๊เขาเอาวันใดแต๊ ก็เอาแบบเก่านะกะอี้เนาะ 13 ก็วันจักขานลอง 14 ก็วันเนา 15 ก็วันพญาวันเนี่ยนะ ก็ก๋านเปิ้นจะพลิกแพลงเปลี่ยนไปก็ไปเป๋นหยังก็แล้วแต่ใผแต่มัน เอาต๋ามหนบ้านเมืองเฮาก็เอาเป๋นวันตี้น่ะ 13 14 15 16 17 เอี้ยกะนะ ได้กิ๋นแก๋งหนุนกั๋น แล้วก็ได้ไปตานโก๊ะข้าวโก๊ะน้ำกั๋นเนี่ยเนาะ ศรัทธา วัฒนธรรมอันดีงามเนาะ สืบโหราจาต๋าอยู่สุขสบาย ไปวัดไปวา บางคนนี่ ไปวัดกี่เตื้อตุ๊ ไปเข้าพรรษาเอ ออกพรรษาเอ ไปเดือนยี่ปิงเอ ไปปี๋ใหม่เอ ก็แล้ว สุมาเน่อหลวงเน่อ เป๋นหวัดเป๋นไอเนี่ย หมู่หายสักเตื้อเนี่ย กั๋นจามก็เสียงจะเปลี่ยนไปละ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงจะอู้เรื่องน้ำใจ๋ เรื่องน้ำจิตน้ำใจ๋เน่อ ศรัทธา น้ำใจ๋คนเฮา เฮามีน้ำจิตน้ำใจ๋ต่อหอกั๋น คนเฮาเนี่ยถ้ามีน้ำใจ๋นะ โอ้ย มันโมน มีน้ำแบ่งจิตแบ่งใจ๋หากั๋นนี่นะ น้ำใจ๋มีบริวารมากเอ้อ น้ำใจ๋หดบริวารหมดอะ เปิ้นว่ามีอันอย่างนะ แต่มันมีหอกั๋นกับน้ำใจ๋ คืออย่างน้ำห้านะบ่เฮ้ย น้ำใจ๋เป๋นจะหื้อ ก็ลองฟังก่อนนะหลวงเน่อ น้ำจิตน้ำใจ๋นะ คนเฮามีน้ำจิตน้ำใจ๋ต่อกั๋น เปิ้นบอกว่า บ่มีน้ำจากน้ำบ่อตี้ไหน ตี้ไหนตี้จะลื่นไหลเต้ากับน้ำใจ๋เน่อ นะ น้ำใจ๋หื้อกับคนอื่น ตี้คนอื่นหยิบยืนจ้วยเหลือ นี่ เปิ้นว่าคนมีบุญ มีผู้อื่นคอยจุนเจือ ผู้จ้วย มีผู้จ้วยเหลือ ผู้จ้วยเหลือคนอื่นนี่ก็ บ่ได้ธรรมดานะ ศรัทธาญาติโยมตังหลาย เปิ้นก็ว่าคนตี้เกิดมาแล้วในจีวิตนี่นะ บ่โดดเดี่ยว มีคนคอยจ้วยเหลือ อุปถัมภ์ค้ำจู คอยจ้วยเหลืออยู่บ่ห่าง เพราะว่าบ่ว่าจะเกิดเหตุเพศภัยหยังก็ต๋าม ก็จะมีคนคอยดูแลอุ้มชูอยู่อย่างนั้นน่ะนะ ก็เป๋นคนตี้มีบุญนัก บุญนักบุญหลาย แต่ถ้าว่าหากคนตี้ได้ฮับความจ้วยเหลือจากคนอื่นนั้นแล้ว เป๋นเฮาไอ้เนาะ นะ แล้วก็เมื่อว่าเฮาได้ฮับน้ำจิตน้ำใจ๋ ความจ้วยเหลือจากผู้อื่นแล้ว จ๋นว่าเฮาปอตี้จะจ้วยเหลือคนอื่นเองได้แล้วนะ ก็ยิ่งเนาะ เพราะว่า และยิ่งถ้าเฮาเกิดจิตเมตต๋า จิตเมตต๋า ศรัทธา ตี้จะเป๋นผู้ตี้หื้อพ่องแน่ เฮาจะหื้อพ่องไอ้นั้น จะฮับฝ่ายเดียวนะ อย่างตุ๊เจ้าครูบาอาจ๋ารย์เนี่ย เปิ้นจะไปฮับตานอย่างเดียว ศรัทธา เปิ้นตานนักเหลือฮับก็มีนะ ศรัทธา นะ พ่อครูบาบางตุ๊นบางองค์เนี่ย ข้ามแป๋งสะพาน แป๋งโฮงเฮียน แป๋งโฮงยาเนาะ ศรัทธาเนาะ แล้วแต่บารมีของแต่ละตุ๊น บางคนก็จ้วยเหลือผู้อื่นพ่องต๋ามสมควรตี้จะปอตี้จะทำได้นั้น ก็ถือว่าได้ ถือได้ว่าเฮาก็เป๋นผู้ตี้มีบุญมากยิ่งกว่าตวยนะ เพราะว่าก๋านสืบทอดน้ำใจ๋ ความเมตต๋าปรารถนาดี หื้อกับผู้อื่นนั้น ทำหื้อโลกนี้สวยงามว่ะ ยิ่งขึ้น แล้วก็น่าอยู่ยิ่งขึ้น เนี่ย โดยมีตั๋วเฮานี่เป๋นสื่อมอบสิ่งตี้ดี สิ่งตี้เหมาะสม หื้อกับผู้อื่นได้ เพราะถ้าใผบ่จื้อก็ลองทำแบบนี้นะ แล้วก็ต้องลองผ่อ ลองทำโดยตนเอง ก็จะฮู้ว่าก๋านเป๋นผู้หื้อนั้นสุขใจ๋แน่ สุขใจ๋กว่าผู้ฮับมากมาย เพราะว่านอกจากเฮาเนี่ยจะมีน้ำใจ๋หื้อกับผู้อื่นแล้ว เฮาก็ยิ่งจะได้ขัดเกลาจิตของเฮา จะได้ละความโลภ ความตระหนี่ถี่เหนียวในจิตในใจ๋ของเฮาออกไปได้แหมตวยนะ หัน เปิ้นว่า หันเออน่ะ ยิงปืนสองตั๋วได้นก เออ บ่ใจ้กะ เออ มันกี่สลัมเลยนะ ดูนะ ยิงปืนสองตั๋ว มันบ่ใจ้ ยิงนกสองตั๋ว แหม ได้ปืนสองบอก เออ บ่ใจ้ เห็นไหม เห็นไหมเนี่ย ยิงปืนนัดเดียวได้นกสองตั๋วอีกอะ ใจ้ จุแม่หลวงไข่โหมเลย ดีกว่าเก็บกระสุนไว้ เก็บกระสุนก็คือสตางค์เฮาเนี่ยนะ สตางค์ เข้าของสมบัติเฮากิ๋นก็เป๋นอิฐเป๋นหินไปนะ ดีกว่าเก็บสะสมไว้ก๋องพะเนินเทินทึก เวลาเฮาต๋ายไปแล้วเนี่ย หลวงเอ๋ย ก็บ่ได้ใจ๊นะ อยู่ดีแล้วก็เก็บไว้ทำไม ก็อย่างมากมายนะ เปิ้นว่าหื้อเป๋นภาระตั๋วเองเปล่าๆ เพราะก๋านเป๋นผู้หื้อนั้นมันหื้อหลายได้หลายอย่าง หื้อทรัพย์เป๋นตาน เนี่ย หื้อแฮงเป๋นตาน หื้อวิทยาทานเป๋นตาน แล้วก็ยิ่งทำยากกว่านั้นก็เรียกว่า ตี้ทำยากอย่างนั้น ยิ่งทำยากกว่านั้นคือหยัง อภัยทาน นี่ อันนี้นะ อภัยทานนี่ทำยากกำแล้วเนาะ ศรัทธาญาติโยมตังหลาย เพราะว่าถ้าเฮาหื้อได้แล้วก็นอกจากว่าเฮาจะสามารถจ้วยเหลือผู้อื่น จ้วยเหลือตั๋วเองแล้วก็ยังจ้วยเหลือผู้อื่นได้ตวย ถ้าจะเป๋นผู้ตี้ฮัก ตี้เคารพของคนอื่นได้นะ อันนี้เปิ้นเป๋นคำกลอนกั๋นอย่างเนี้ย เดี๋ยวก่อนเนาะ ลองแซมเปิลผ่อนะหลวงเนาะ ชีพเกิดมามีคุณค่าอย่าหวังผล เนี่ย หากมีใครช่วยเหลือตนจนพ้นทุกข์ ช่วยคนอื่นให้จิตใจได้พบสุข ถือเป็นบุญบริสุทธิ์จุดเปลี่ยนแปลง นี่ จุดเปลี่ยนแปลงนะ เหมือนได้อยู่บนดินแดนแห่งความสุข แห่งความสุขนะ ช่วยด้วยจิตบริสุทธิ์ไม่หวงแหน ในจิตใจต้องมั่นคงอย่าเปลี่ยนแปลง ถึงจะมีแรงพลังความหวังหมู่ชน คนที่มีบุญมากมายไม่อยู่เฉย ฉุดช่วยจนคุ้นเคย ไม่สับสน เพราะจะให้ไม่หวังสิ่งใดมาสู่ตน ความเป็นคนจึงมีพร้อมย่อมได้ดี เนี่ย ผิดกับพวกใจบ่สี ที่มีโลภ มารยาทในสังคมนั้นป่นปี้ หาน้ำใจแม้สักนิดยังไม่มี ชีวิตนี้จะมีค่าได้อย่างไร คนเกิดมาเป็นผู้ให้ ใจเปิดกว้าง จิตเบิกบานเพราะปล่อยวางทุกอย่างได้ มีแต่ให้ไม่หวังผลจนวุ่นวาย เพราะสุดท้ายก็ไม่ได้อะไรไป ส่วนคนใดถ้าได้รับความช่วยเหลือ จิตเอื้อเฟื้อต้องเผื่อแผ่อย่าเก็บไว้ สืบทอดจิตมีเมตตาให้กว้างไกล โห บ่ใจ้ ให้กว้างไกล ให้โลกนี้น่าอยู่ได้ไม่มืดมน หื้อหน่อยเดียวลงนะ เริ่มจากตนเป็นผู้ให้ได้เสียก่อน เนี่ย และอย่ามองผลประโยชน์จนสับสน ชีวิตนี้คงไม่มีทางอับจน เพราะตนให้ไม่เลือกชั้นดังนี้แล นี่ ขอความสุขความเจริญจงมีแด่ท่านผู้ ทุกๆ ท่านเทอญ เจริญพร ตุ๊ลุงอ่านหนังสือจ้าแล้วนะ สุมาเนี่ย ขอบคุณแม่ทองคำ พรหมมินทร์เนอะ ฝากมาส่งเข้าประกวด มีแถมกำนึ่งนะ เรื่องกำเนอะ เรื่องกำนี่ได้ฮับจากใผกั๋นเดียวกั๋นเนอะ ปุถุ อันนี้ก็เน็ตนะ กลุ่มคลื่นสีขาว 40 นี่นะ 140 เรื่องกำนะ ศรัทธาเนอะ โอ้ เรื่องกำเนี่ยมันแจ่มหาดีลงเนอะ กำนี่มันว่าอี้นะ ศรัทธา เดี๋ยวจะบอกเรื่องกำนะ กำลุนนำกำเนาะ อ่านนี้ก่อนนะ อันนี้มีอยู่ครั้งนึ่งเนอะ อันนี้เปิ้นเล่าความจริง เป๋นเรื่องจริงนะหลวงนะ อันนี้เปิ้นเป๋นตำรวจยศใหญ่นะ พันตำรวจโทวัลลภ ณ นคร กั๋นเนอะ อดีตผู้กำกับ สน. ประเวศ กรุงเทพฯ ปู้นนะ เปิ้นเล่าประวัติความจริง หลังจากตี้เกษียณราชก๋านแล้ว ต้านรองก็อยู่กับบ้านกับจองอะเนาะ นะ ประกอบสัมมาอาชีพเป๋นทนายความอี้ก่ะ มีอยู่เรื่องนึ่ง ซึ่งเกิดขึ้นบ่นานมานี้นะ เปิ้นว่านะ เปิ้นทนาย เปิ้นทนายนะ เปิ้นทนายความคนนึ่งนะ เป๋นทนายความเนาะ เปิ้นว่าความ เปิ้นเป๋นทนายความ เจ็บหลังบ่ากองเกาะกองกอยหลวงเอ๋ย เจ็บหลังกองเกาะกองกอย บ่ฮู้สาเหตุ เอ๊ะ ไปโฮงยุกโฮงยาก็แล้ว หมอก็วินิจฉัยโรคบ่ได้ มันไม่มีอะไรอะ มันเจ็บแอวเนี่ย มันไม่เกิดจากอะไรไม่รู้นะ ฉายเอกซเรย์ดูแล้ว มันไม่มีอะไรอะ หมอบอกว่านะ แล้วก็เปิ้นก็เจ็บอย่างรุนแรงแหละ โอ้ ทุรนทุรายทรมานขนาดทำงานบ่ได้อะ ดู หมอ ทำไมหมอถึงว่าอย่างนั้นน่ะ ก็เจ็บแอวจนเดินไม่ได้ ไปเถียงหมอไอ้นะ ก็ไม่มีอะไรอะ วินิจฉัยแล้วไม่มีอะไรอะนะ เมื่อว่ามีโอกาสทำบุญ โอ้ เป๋นว่าเปิ้นเดินทางมาปะซับ ปะกับพระธุดงค์หลวงนะ พระธุดงค์เนี่ยเปิ้นเดินดงมา ก็เลยเล่า ไปกราบไหว้เปิ้น ไปกราบไหว้เอาหลวงพ่อเนี่ย ไปกราบเล่าเรื่องอาการของเปิ้นหื้อฟังนะ มันเจ็บแอวมานาน ปวดแอว เพราะว่าเจ็บแอวว่าไปเลย ดีอายเปิ้นกะ ปวดเอวเนาะ พระธุดงค์เปิ้นเหมือนน่ะ เปิ้นฮู้อะนะ ศรัทธา พระธุดงค์เนี่ยเปิ้นหลับต๋าสักครู่น่ะ พักนึ่งเนี่ยนะ หลับต๋าพักนึ่งนะ แล้วก็ลืมต๋าดู แล้วก็พูดกับโยมทนายว่า นานมาแล้วเนี่ย เมินนานมาแล้วเนี่ย โยมเกยเอาโหลดไปผูกกระดองเต่าตั๋วเล็กๆ ว่าดู เหมือนเปิ้นหันกับต๋าได้ แล้วก็ปล่อยไปในแอ่งตี้เตียน ป่าเล็กๆ นะ ตี้หลังบ้าน ตี้อยู่หลังบ้านโยมนะ นี่นะ โยมลองกึ๊ดผ่อลอ โยมกึ๊ดจะใดก่อ นี่นะ เต่าตั๋วนั้นยังบ่ต๋ายเด้อเนี่ย ปัจจุบันนี้มันยังมีชีวิตอยู่นะ แต่มันทรมานอย่างโยมเนี่ย ไอ้กะ แต่ว่า แต่ได้ฮับความทรมานจ๋นอันโหลดตี้หัดกระดองนั่นนะ เพราะว่าเต่าตั๋วนั้นมันใหญ่มาแล้ว มันก็แอ่วกิ่วอะหลวง เฮาลองผ่อลอ เอาโหลดแหดเก๊าไม้นี่นะ เอาโหลดแหดนะ มันจะกิ่วหั้นนะหลวง อันนั้นกิ่วหั้นนะ โหลดมันจะปูนเนาะ กระดองนั้นก็ถูกลัดส่วนนึ่งนะ แล้วก็โยมลองไปค้นดูเนาะ ถ้าเมื่อเจอเต่าตั๋วน้อยนั้นนะ เดี๋ยวนี้มันตั๋วใหญ่แล้ว เอาโหลดออกหื้อเปิ้นนะเนาะ นี่นะ ทนายความมั่นใจ๋ว่า เอ๊ะ สาเหตุตี้เฮาเจ็บอาก๋านป่วย เจ็บหลัง เจ็บแอวนี่ก็ใจ้มาจากเรื่องกรรมเน่อนะ เรื่องกรรมนี่มีแต่นะ เดี๋ยวอู้เรื่องกรรม กรรมก่อน เอ๊ะ จะเป๋นกรรมอย่างแน่นอนนี่นะ จึงทุ่มเทนะ ทุ่มเทถากถางค้นหาเต่าน้อยอองคำ แต่ว่าบ่ใจ้ ไปหาเสาะหาเต่าน้อยนะ ตี้ในหนองอะ แล้วก็ป่ารกหมู่นั้นนะ เอาผ้าโงงเข้าถางอะ ฮู้จักผ้าโงงอะหลวง ผ้าโงงตี้อย่างเฮาตี๋ก๊อบนั่นนะ แล้วมันคลุมอะ โอ้ ก่อนในมือบ่ผิดแก้ว ถากถางเนี่ย ปุดโต เสาะหาเต่าน้อยนะ หลังบ้านน่ะ ปุดโต เจื้อว่า โดยเจื้อว่ากำอู้ของพระธุดงค์นั้นต้องเป๋นจริงแน่นอน นี่นะ เพราะว่าใจ๊เวลาค้นพ่อง บ่ค้นพ่องอยู่ โอ้โห หลายเดือนว่ะ ดู บ่ใจ้ว่ากำเดียวได้นะ อยู่ทำหลายเดือนว่ะ ก็เลยไปปะเต่าน้อยดังกล่าว นี่ ซึ่งขณะนี้มันโตมากแล้ว ทันทีตี้นำเอาโหลดหัดออก มันมีโหลดแหดแต๊นะ ฝีมือของเฮาแต๊ คึกคะนองอะเนาะ เอาไปแหดตังก๋างเปิ้นน่ะ แล้วก็กระดองมันก็กิ่วกั๋นเนาะ มันใหญ่ดู กระดองมันก็ใหญ่ ตั๋วมันก็ใหญ่ แล้วก็โหลดมันใหญ่ต๋ามนี่ แอวมันก็กิ่วหั้นกา บ่ตกผลปรากฏว่ามันบ่เอาคนตี้ทำไปกา แล้วเจ็บแอวเลินเกอะเลินหาว เอ๊ะ มันเป๋นจะหื้อเลินเกอะเลินหาว ใผได้พ่อง กำว่าเลินเกอะเลินหาวเนี่ย อ้าว ใผแปลได้พ่อง เอาโหลดออกจากกระดอง อาก๋านเจ็บป่วยนะ ทรมานแสนสาหัสของทนาย ตี้ว่านั่นนะ ก็หายไปอย่างปลิดทิ้ง โอ้ ไม่เชื่ออย่าลบหลู่นะหลวงเนาะ กรรมนะ ตั้งแต่นั้นเป๋นต้นมาเนี่ย ทนายความผู้นี้ก็มีความเจื้อในเรื่องกรรมเนี่ย ลดก๋านฮับคดีความลง ฮับว่าความหื้อเฉพาะผู้ตี้ตนกึ๊ดว่าถูกต้องนะ บ่เกยทุจริตเลย แต่หันมา เอ๊ะนะ กรรมนั้นมีจริง และได้ฮับความเดือดเนื้อร้อนใจ๋ ตี้ว่าเปิ้นตกเนื้อร้อนใจ๋มานะ ถูกเอารัดเอาเปรียบ ก็จะไปว่าความหื้อเปิ้นได้ป๊นจากตุ๊กข์ จบ ศรัทธาญาติโยม นี่ กรรมมีแต๊นะ กัมมุนา วัตตติ โลโก สัตว์โลกตังหลายย่อมเป๋นไปต๋ามกรรม กรรมนี่มันมีหลายอย่างซะนะ กรรมจาติแล้วปางหลัง ทำหื้อเฮาเกิดมาเป๋นอย่างอั้นเป๋นอย่างอี้ ลูกป้อแม่เดียวกั๋น คอกเดียวกั๋นเนี่ย ยังบ่เหมือนกั๋น อุปนิสัยหน้าต๋า แล้วก็เรือนร่างก็ยังเหมือนกั๋น เพราะว่าสร้างกรรมมาเหมือนกั๋นน่ะเนาะ แล้วก็ศรัทธาญาติโยมตังหลาย มีแถมกรรมนึ่งเน่อ อย่างตุ๊ลุงเกยอู้นะ อันนี้นี่ กรรมของตุ๊เจ้า นี่ ตุ๊เจ้ายังมีกรรมก็มีอยู่ ตุ๊เจ้าตุ๊ปอนั้นเนี่ย เปิ้นอันทำกรรมกับแมว โอ้ แมวหมานี่บ่ได้นะ ขี้ใค่พระเจ้านะ บ่ต้องมันแตนโวยเน่อ ตุ๊ปอเนี่ยก็ไปบิณฑบาตมาแล้วเนาะ แล้วก็ห่างโก๊ะเข่าไว้กั๋นเนาะ ห่างปิ่นโต เอาถอดออกกำต้อง กำต้อง กำต้อง แล้วก็มีจอผักกาดพ่อง มียำแปบพ่อง หมี่แมง แล้วมีหั่นปิ่นโตนะ มันปิ่น อัน จิ๊นทอด ป๋าทอดนั่นเองอะนะ อันเนี้ย เนี่ยเป๋นอาหารกู้ ตุ๊ปอนะ ตุ๊ปอท้าย ตุ๊ปอท้ายก็ ปุโธ ก่ำลังเอาตำไว้หั้นแล้วก็จะไปล้างมือกำเดียวน่ะ ปิ๊กมา ปุโธ แมว แมวคือว่ามากิ๋นอันจิ๊นทอด ป๋าทอดนั่นบ่หั้น ตุ๊ปอก็ได้อันไม้ยาวสักศอกป๋ายนี่ก็ ปัดเข้าแข้งแมวอะ แมวขาหลากเลยหลวง ไปปาใส่ขาแมวขาลาก บ่ดูทหารมาแมวมาซ้ำ มามันก้ำพิการแบบกระดุกกระดัว เตียวในซอกไม้เต้า โอ้ แมวมันซ้ำไม้เต้าสิมัน เออ แล้วมีอันนี้ กำมันมี ตุ๊ปอนั่นก็ไปโฮงยา ไปในเมือง ใจ้โฮงยากะ แล้วก็นั่ง มันเป๋นรถโดยสารน่ะ มันเป๋นรถอย่างสี่ล้อแดงนี่กะ มันนั่งตังหลังนะ มันได้นั่งหน้าหรอก นั่นแหละ พอรถจอดได้ก็ลงมาแล้วก็มันเป๋นจองจะหื้อหัวนะ อันคันไดรถอะนะ เอาตี๋นไปก่อนแล้ว รถตกลงมาแล้วแข้งหักไปวะเนี่ย เอี้ย ศรัทธาเอ้ย ถ้าแต่กำนี่บุบแมวน่ะนะ เอาปัดเข้าแข้งแมว อันนี้ก็เป๋นกำนะ ศรัทธานะ กำ จบลงไปเน่อ เรื่องกำเน่อ ศรัทธาญาติโยมตังหลาย เออ เรียกว่า กัมมุนา วัตติ โลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม กรรมก็คือก๋านกระทำเฮาเนี่ยนะ เออ เอาโหลดไปแฮด ไปหะ ไปลัดเนี่ยเนาะ เต่า เออ ก็ทำหื้อตั๋วเนี่ยเจ็บแอว เออ เอาไม้ไปปอดแข้งแมว ตั๋วเก่าก็เลยขาลาก มันกำมันตวยโวยแต๊ เอาละ เรื่องกรรม เอาเรื่องบุญเลยครับเนาะ ศรัทธาเนาะ โอ้ เรื่องบุญ อานุภาพของบุญ บออุบุ บุยอบุญ บุญนี่แป๋ว่าความสุขโล ศรัทธาญาติโยม บุญนี่แป๋ว่าความสุข บาปแป๋ว่าความตุ๊กข์ เอี้ยกะ มันผิดแผกแตกต่างกั๋นไป บุญก็คือความสุข จีวิตของคนเฮานี่จะอยู่โดยปราศจากบุญนี่บ่ได้นะ เออ บุญเคียงบ่เฮ้ยอะ ก็ต้องเกี่ยวข้องผูกพันกั๋นมาตลอดเวลานะ จะสุขหรือว่าจะตุ๊กข์ เสื่อมหรือว่าเจริญ จะก้าวหน้าหรือว่าจะถอยหลัง บุญล้วนมีส่วนสำคัญทั้งสิ้น นี่ บุญเฮานี่นะ แล้วก็ดังกำตี้ว่าเน่อ ยามบุญมา ก๋าไก่ก๋ายเป๋นหงส์ นี่ ยามบุญเฮามานี่นะ ก๋าไก่ก็ก๋ายเป๋นหงส์ ยามเมื่อบุญเฮาลง หงสาก็ก๋ายเป๋นไก่ นี่ เออ โอ้ เขาถามกั๋นเน่อ ยามบุญมา ก๋าไก่ก็ก๋ายเป๋นหงส์ แต่ยามว่าบุญเฮาลงนะ บุญเฮาหมด บุญเฮาลง หงสาก๋ายเป๋นไก่แต๊แล้ว ยามบุญมาวาสนาจ่วย ตี้ป่วยก็หาย ตี้หน่ายก็หักเน่อ เออ แล้วก็ยามบุญบ่มาวาสนาบ่จ่วย เอาแล้ว ตี้ป่วยก็หนัก ตี้หักก็หน่ายกั๋นไปเลย นี่ ศรัทธาญาติโยมตังหลาย บุญนี่มีความสำคัญนะ ทุกส่วนทุกสิ้น ทุกสิ่งทุกอย่าง เปิ้นก็ว่าด้วยเหตุนี้นะ พระผู้มีพระภาคเจ้าจึงตรัสไว้ว่า สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนำความสุขมาหื้อเน่อ ก๋านสั่งสมบุญนำมาซึ่งความสุข ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง นี่ ตี้ได้ว่ากู้เตื้อกู้เตื้อนะ บุญเป๋นตี้ปึงของสัตว์ทั้งโลกนี้และก็โลกหน้า นี่ ทำบุญไปเต๊อะ กั๋นตอบจาตินี้ก็ตึงตอบจาติหน้า บาปก็เหมือนกั๋น ทำกรรมทำบาปก็เหมือนกั๋น กรรมมันแตนจาตินี้มันก็จะไปแตนจาติหน้า เนาะ เออ แล้วก็ปุญญังโจเรหิ ทูหะลัง แปลว่า โจรก็ดีนะ บุญอันโจรปล้นไปไม่ได้ เป๋นของใผของมันนะ โจรก็ปล้นไปบ่ได้ ใผจะมาลักไปก็ตึงบ่ได้เน่อ มันบุญใผบุญมัน ก็กั๋นใผใค่ได้บุญก็เนี่ย ปี๋ใหม่เนี่ยก็ไปแล้ว ไปวัด ไปขนทรายใส่วัด ไปปู๋จาทรายปี๋ใหม่ ไปตานจอตานตุง เอ๊ะกะ นะ ตานโก๊ข้าวโก๊น้ำ เออ เป๋นบุญตังนั้นเลย ศรัทธา บุญเฮาสะสมบุญไว้นะ จ้วยเฮาตั้งแต่จาตินี้แล้วก็จาติหน้า ภพนี้ภพหน้า นี่ หลังจากจบบุญไปแล้ว จุดบอดของพระพุทธ พระศาสนา จุดบอดเฮามีหยังพ่อง จุดบอดเปิ้นก็มีนะ ศรัทธาญาติโยม พระพุทธศาสนานี่เป๋นศาสนาตี้มีองค์ประกอบหลายอย่างเน่อ แล้วก็รวมเป๋นหนึ่งเดียวก็คือ นะ หนึ่ง ศาสนธรรม นี่ ศาสนธรรมนี่แปลว่าสัง แปลว่าหลักแห่งก๋านปฏิบัติเพื่อขจัดทุกข์ นี่ ศาสนธรรมนี่นะ สอง ศาสนบุคคล บุคลากรทางพระศาสนาก็ได้แก่พุทธบริษัทตังสี่เนาะ ภิกษุ ภิกษุณี อุบาสก อุบาสิกาเฮานี่นะ แต่บ่าเดี่ยวนี้ตุ๊เจ้าพระเณรนี่ใค่หน้อยไปเนาะ ศรัทธา เปิ้นสำรวจประชากรตุ๊เจ้านี่ จังหวัดเจียงใหม่เนี่ย ต้องมีกี่อำเภอ น้ำเหลือกว้างใหญ่ไพศาล ตั้งแต่อมก๋อยไปเถิงเมืองฝางปู้นน่ะ กว้างใหญ่แต๊ๆ นะ ศรัทธาญาติโยม เปิ้นว่าเหลือตุ๊เจ้าอยู่ 3,000 ป๋ายว่ะ เณรซ้ำมีหน้อย เหลือตุ๊เจ้าไปกึ่งเนี่ย เณรมีปันป๋ายก็ได้ว่ะ ดู เอากึ๊ดผ่อกา แต่ก่อนนี่สามเณรนักเหลือตุ๊เจ้านะ บ่าเดี่ยวนี้เณรหน้อยนะ ศรัทธา น่าใจ๋หายเนาะ น่าใจ๋หาย แล้วคนตี้เปิ้นเป๋นสามเณรเทเมาก้าเนี่ย ละเด็กละอ่อนตี้มันเป๋นแว่นเป๋นชั้น เฮาเสียดายเนาะ เสียดายแล้วว่า เออ ก็มันมาบวชมาสังไอ้เนี่ย ก็เป๋นก๋ำลังของตางพระศาสนานะเนาะ เออ ซ้ำเติมเนี่ย เมืองละ ใค่บวชเป๋นพระ มาเถิงลุกลี้โหมุนแกวดแหละ มาเถิงเข้า มาอันน่ะ มันกั๋นบุญแต๊ๆ ทำหลอดมาตี้วัดน่ะนะ เดี๋ยวนี้ซ้ำบวชยากเหมือนกั๋นเนาะ ศรัทธาญาติโยม เออ ตุ๊ลุงก็จัดใค่ได้ ตึงตุ๊เจ้าตึงเณรนะ ว่าก็สิกไปน่ะ 40 ป๋ายอะ โหลดสองตุนก็ได้ว่ะ เออ ตี้จะเฮียนต่อนี่นะ เออ มันก็เข็มไป ตี้มาโบสถ์นี่ก็คือมาโบสถ์ โบสถ์ฮ่ำโบสถ์เฮน ก๋านเฮามาโบสถ์ฮ่ำโบสถ์เฮนนี่มันเปิงเนี่ย ไปปอหลวงพ่อก็สงเคราะห์ ส่งเฮนฟรีหมดอะ กิ๋นก็กิ๋นฟรี เฮนก็เฮนฟรี โบสถ์ก็โบสถ์ฟรี เอาอย่าเฮือมเกิน เมื่อก่อนนี่เปิ้นจะโบสถ์นี่เป๋นตุ๊กเป๋นอย่าง ไปสอบสิกขากั๋นเนาะ ผ้าเหลืองก็ติ๋มตู้ เออ ตุ๊ลุงตึงบอกนี่ก็ไปมาโบสถ์นี่นะ มันต้องมีหยังอะ เออ ตุ๊เจ้านี่ต๋าฮับหมดอะ ปฐ มมาแล้วก็สู้เนาะ อ้าว อันนี้ว่ามันได้ฮับตุ๊สังตุ๊เจ้า เอ้ย ผมบ่ใจ๋นะ นี่นะ จะไปฮับเอาตุ๊เจ้าแต่ละวัดแต่ละวามาอีกอะนะ มันจะได้ฮับสัง เออ เนี่ย ศรัทธาญาติโยม เป๋นตี้น่าตกใจ๋เน่อ พระเณรเถรเจ้าเฮานะ อย่างตี้เมืองม่านเมืองพม่าเนาะ แผ่นดินไหวกำเดียวดู เปิ้นก่ำลังสอบว่าพระเณรเปิ้นอยู่ในอันห้องเฮนน่ะ มันแผ่นดินไหวอะเนาะ ตังห้องเฮนน่ะมันก็ มันยุบลงมา ตุ๊เจ้ามรณภาพไปเป๋น 80 ปู้นน่ะดู เอี้ย ศรัทธา บุคลากรนะ สำคัญนะ แป๋งวัดแป๋งวานี่เป๋น 10 ล้าน 20 ล้านได้ แป๋งวิหารแต่เอาใหญ่อย่างใด มีเจ้าภาพหมด แต่ว่าคนตี้ได้อยู่กับวัดกับวาในเข็มนะ เออ จนได้เปิ้นอยู่ประพฤติปฏิบัติจะดีเอาแล้ว เออ ก็เดี๋ยวก็ เออ ตังนั้นตังนอกมางัดด่าตุ๊เจ้าหัวดำมาแล้ว สุมาเลย เออ มันจั่งมีนะ แต่มีบ้านเฮาแล้ว มีตี้อื่นปู้น เออ ตุ๊เจ้าเปิ้นก็เป๋นใหญ่ในก๋ำแปงเนาะ เอาเปิ้นว่าให้พ่อง ก่อนนี้มันจะอันนี้ ก็ครูบาว่าแล้วก็เป๋นแล้วอะ เรื่องกิ๋นเรื่องตานนะ ใผบ่ขัดง้างกั๋นดู เดี๋ยวนี้บ่ได้แล้ว โธ่ เออ เจ้าเตอก็ตุ๊เจ้านะ ก่อนก็เป๋นลูกศิษย์เฮานั่นน่ะแหละ เอี้ย ทิฐิเปิ้นสูงเหมือนกั๋นนะ โอ้ ไปตังหน้าตวย ศาสนวัตถุบทตี้ 3 ศาสนวัตถุ สิ่งสักการะปู๋จาตางศาสนา เช่น พระพุทธรูป พระอุโบสถ วิหาร นี่ อันนี้เป๋นศาสนวัตถุนะ สี่ ศาสนสถาน เป๋นตี้พักตี้ประกอบพิธีตางศาสนาเนาะ เฮาไปหันตี้เมืองมัณฑะเลย์นะ ศรัทธา พม่าเมืองม่านปู้นนะ มัณฑะเลย์นี่มันก็เป๋นอันวัดวาอาราม สถาปนิกะนี่เป๋นอันวัตถุโบราณเนี่ย เปิ้นเรียกว่าหยัง ศาสนวัตถุ ตี้เป๋นวัดวาอารามเก่าแก่นะ ลุ่มหมดอะ แต่ศรัทธาเอ้ย เป๋นดีอินดูเสียดาย เป๋นมรดกโลกก็มีนะ เนี่ย มันลุ่มไปหมดอะ ลุไปหมดอะ ศรัทธา เอี้ย สาธุ ขอจะไปมาตางเฮาเต๊อะเนาะ ต่อไปศาสนพิธีก็คือก๋านกิจกรรมต่างๆ ศาสนพิธีก็ไหว้พระรับศีลน่ะ วันเสาร์อันนี้ วันพุธอันนี้นะ กิจกรรมอะเนาะ ทั้งห้าองค์กรนี่นะ ศาสนบุคคลนี่เป๋นผู้ตี้จะจรรโลงนะ หรือว่าทรงพระศาสนาไว้ พระศาสนาจะอยู่รอดหรือไม่ก็เพราะอาศัยศาสนบุคคลเน่อ เป๋นตั๋วแปรตี้สำคัญนะ อันมูลเหตุตี้ทำหื้อพระศาสนาของเฮาจะหายนะนั้น หากว่า ท่านกล่าวไว้ว่ามีสี่ประก๋านนะเนาะ ดังนี้เน่อ มีจะหื้อปะล่ำ สี่ประก๋าน หนึ่ง สาวกพิกล นี่ก็คือพุทธบริษัทของเฮาเนี่ย บ่ปฏิบัติต๋ามพระธรรมวินัย สอง ประชาชนพิบัติ ก็คือได้แก่เกิดทุพพิฆภัย ข้าวยากหมากแปงวะนะ ราคามันแปง ประชาชนก็เลยบ่มีก๋ำลังตี้จะมาอุปถัมภ์บำรุงวัด สาม กษัตริย์พินาศ กษัตริย์พินาศก็หมายความว่าเกิดก๋านเปลี่ยนแปลง ก๋านปกครองขาดศาสนูปถัมภ์เน่อ แล้วก็สี่เน่อ ศาสนาพิการ ศาสนาพิการก็คือเกิดสัตธรรมปฏิรูป แน่ ปลอมแป๋งพระธรรมวินัย เรียกว่า เอาของครูมาเป๋นของกู นี่ หรือเปลี่ยนของครูมาเป๋นของกู ให้คนสับสนดังนี้เป็นต้น นี่ ศรัทธา นี่จบแล้วเนาะ ศรัทธาญาติโยม อันนี้เป๋นหนังสือเนี่ย ได้มาจากวัดสันเมิงเน่อ ตี้หยิบมาหนึ่งเล่มนะ ของพระอาจารย์เน้นหลักเนี่ย โอ้ อันนี้นี่ป๊อปผญาแต๊ๆ นะ ป๊อปผญาแต๊ๆ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะขอพักสักกำก่อนเนาะ ครบชั่วโมงตุ๊ลุงตึงพักเบรกแก่กำไว้นะ ก็เดี๋ยวก็มาว่ากั๋นต่อเนาะ ตุ๊ลุงก็จะโยกย้ายค่ายตี้นั่งเมิน เดี๋ยวมาชั่วโมงตี้สองจะเตธรรมเน่อ เตธรรมบรรยายเรื่องอายุวัฒนคาถา นี่เป๋นธรรมบรรยายนะ เดี๋ยวก็ลองฟังนะ ตั้งไว้ละ เดี๋ยวถ้าฟังเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงไปจิบน้ำก่อนนะ ทำธุระส่วนตั๋วกำเดียวมาปะกั๋นเนาะ ชั่วโมงตี้สอง เจริญปอนกั๋นเน่อ รัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย ผ่อนั่งเมินล้ำไปเจ็บแอว ก็ไปทำธุระส่วนตั๋วเนาะ แล้วก็มาจิบน้ำลงคอ นั่งอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ของลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองเนาะ วันพูกนี้ตุ๊ลุงก็มาแถมเจ๊านึ่ง ก็จะมีกิจกรรมยกวัดมาบ้านเน่อ ต๋ามปกติ อำพูกเป๋นวันศีลตวยนะ เป๋นวันศีลแล้วก็เป๋นวันเสาร์ตวยอะ ศรัทธา โอ้ จับปอดีแต๊ จะได้ทำกิจกรรม ป้อหลวงแม่หลวงเขาตี้ไปวัดไปวาบ่ได้ก็จั่วเนี่ยเน่อ อำพูกนะ จั่วเอาหื้อเหนียวนะ แล้วก็จะมีข่าวสารงานบุญหื้อศรัทธาได้ฟังกั๋นเดี๋ยวก่อนเนาะ ก็เดี๋ยวตุ๊ลุงจะเอาว่าธรรมบรรยายกั๋นเน่อ อายุวัฒนะมงคลคาถา อายุวัฒนะคาถานะ ก็เป๋นต๋ามสำเนียงนึ่งเนาะ แต่ว่านี่ก็เตสน์เป๋นอันมรดกธรรมไป วันนี้จะเป๋นธรรมบรรยาย จะเป๋นจาใดก็ลองฟังก่อนเน่อลุงเน่อ ตั้งนะโมไว้ก่อนนะ ก่อนอื่นก็ตั้งนะโมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ติ มันจะจบต๋อนนั้นลุงเน่อ อันนี้เป๋นคาถาปู้นนะ เปิ้นจะเข้าเรื่องเนี่ยก่ะนะ อ้าว ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้แสดงพระธรรมเตสนา อันเป๋นสัจธรรมกำสอน กำสั่งกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ตี้ได้ทรงแสดงไว้ เปื้อเป๋นสิริเป๋นมังคละมงคลแก่ต้านเจ้าภาพนะ เนื่องจากวันนี้ก็เป๋นวันบำเพ็ญบุญฉลองอายุนะ ครบรอบนะ ฉลองวันเกิดเนาะ แฮปปี้เบิร์ธเดย์ เปื้อหื้อบังเกิดสิริมงคลแก่จีวิตเนาะ เปื้อเป๋นแนวตางแห่งจีวิต ก๋านประพฤติปฏิบัติฮู้แจ้งหันชัดในคติธรรมนะ อาจจะนำนะ อันจะนำวิถีจีวิตของบรรดาศรัทธาญาติโยมตังหลาย ตี้นับถือพระพุทธศาสนาได้มี ตี้ได้มาประชุมชุมพร้อมมาฟังกั๋นในวันนี้เนาะ เพราะฉะนั้นเนี่ย มาได้คำนึงเถิงความเป๋นอยู่ ศรัทธาญาติโยมตังหลาย เปื้อหื้อจีวิตสดชื่นแจ่มใสไร้กังวล จึงมีก๋านนิมนต์พระสงฆ์องค์สังฆเจ้ามาเจริญพระพุทธมนต์นี่ มาแสดงเตสนาธรรม ตี้ได้เกิดมาเป๋นจาวพุทธนะ เพราะว่าคนเฮาเนี่ย ทุกคนนี่ก็มีอายุ จะมีอายุมีขวัญก๋ำลังใจ๋ อายืนวัฒนาถาวรไป นับว่าเป๋นสิ่งตี้ดี ตี้ปี๋นึ่งเนี่ยเฮาก็มาปลีกเวลาหาโอกาสเนาะ ทำบุญสุนตานเลี้ยงพระ ได้ บ่ได้ปล่อยปละละเลย บ่ได้ประมาทนะ ในจีวิต ก็หมายความว่า หมายเถิงอันก๋านแสวงหามงคลนิมิตนะ อันประเสริฐหื้อแก่ต๋นตั๋วเองนะ คนโบราณนี่ คนโบราณแต่ก่อนนี่เปิ้นถือคติว่า อายุคนเฮานี่ มันมี อายุคนเฮานั้นมันมีเตวดาคุ้มครองฮักษาอยู่ นี่ คนเฮานี่นะ มีอายุเตวดาคุ้มครองฮักษาอยู่เน่อลุงเน่อ ผู้เป๋นเจ้าของต้องประกอบสิ่งตี้ดีงาม นี่ มีศีลมีธรรมประจ๋ำใจ๋ หื้อเตวดาอยู่ฮักษา บ่เมินนาน ไปเมินๆ นานๆ นะ มีเทวธรรมคือหิริโอตตัปปะนะ ธรรมของเตวดาอยู่เสมอ เฮาจะสังเกตหันบ่อยๆ ว่าเมื่อว่าเวลาประสบปบกั๋นนี่ ในงานบุญงานกุศลต่างๆ ขึ้นเฮือนใหม่ก้า งานสงกรานต์ก้า งานมงคลต่างๆ เปิ้นก็จะกล่าวหื้อไพเราะเหมาะใจ๋ว่าปั๋นโจคปั๋นใจ๋เน่อ เอ้ยนะ จะปั๋นโจคอวยใจ๋หื้อเน่อ หื้อศีลหื้อปอน เช่น ขอหื้อมีอายุหมั้นยืนยาว มียืนยาว 120 ขวบเข้าวาสา อี้โด แม้นจักหลับก็หื้อได้เงินหมื่น แม้นจักตื่นมาก็ขอเงินหมื่นหาย แต่ก๋ายเป๋นเงินแสน โผหิมเดีย ก๋ายเป๋นเงินแสน ฝันหื้อได้ เปิ้นว่า แม่นว่าฝันก็ได้หื้อเงินร้อยเนี่ย โดยเฉพาะธรรมเนียมประเพณี คนเมืองเหนือหมู่เฮานี่ โดยสัญชาตญาณนี่ แล้วก็สามัญชนคนเฮา อยากจะมีอายุเถิง 100 ปี๋อะ ดู ศรัทธาญาติโยม ตุ๊ลุงก็เถิงขนาดได้ 100 ปี๋แล้ว เตียวได้ไปปิ๊นอยู่นี่นะ ปั่นรถถีบจิ้นจิ้นจิ้นอยู่นี่นะ อั้นไผก็ใค่อยู่ก้า ลองก้า ลองบ่ต้องอ่างับ อ่าเงิง ลุกก็บ่ได้ นั่งก็บ่ได้ เอาละ ปุดตุดแตบแซบอยู่ตี้นอน สะลีตี้นอนปู้นน่ะ อ้าว ไผจะมาผ่อมากอยนี่ โป๋ขี้โป๋เยี่ยวนี่ซะนะเนาะ กั๋น 100 ปี๋นี่เตียวได้ไปปิ๊นเนี่ยโมนก้า แซมพองนี่มาปั๋นป้อน อายุ 120 เน่อ โอ้โธ่ อยู่ตำ 20 ปี๋ ถึงเนาะ อันนี้ก็มันเป๋นก๋านว่าปั๋นโจคอวยใจ๋เนาะ เปิ้นว่าอายุคนเฮานี่ 100 ปี๋นี่เป๋นเกณฑ์เนาะ นะ บางพ่องก็ว่าอายุของคนเฮานี่นะ จะหมดอายุขัย 75 บ่ใจ๋อ่อน อันนี้ 100 ปี๋ก่อเนาะ 100 ปี๋เกินแล้วก็เปิ้นจักเป๋น จักได้อยู่กับลูกกับหลานไปเมินๆ นานๆ นะ บางพ่องก็บ่อยากจะอยู่นาน เฒ่าชะแลแก่ชรา ล้ำไป โอ้ มันก็เป๋นตี้ลำบากนะ ลูกหลานนั่ง เปิ้นว่าลุกยากนั่งยาก แข้งขาก็ปวด หัวเข่าก็ปวด นี่ นะ ต๋ามัวต๋าฟาง ลูกหลานก็จุ่มจัง เบื่อหน่ายกายแกน นี่ อย่างนี้ก็มีเหมือนกั๋น อย่างใดก็ต๋ามเนาะ ศรัทธาเนาะ ผู้ตี้อายุหมั้นยืนยาวนั้น เป๋นผู้ตี้มีบุญแน่ๆ จะได้เป๋นตี้อบอุ่นใจ๋นะ เป๋นร่มโพธิ์ร่มไทรของลูกของบุตรธิดา เป๋นบุญญา แล้วก็เป๋นสิริมงคลยิ่ง นี่ องค์พระสัมมาสัมพุทธเจ้าเนาะ ศรัทธาญาติโยมตังหลาย เปิ้นตรัสไว้หื้อเป๋น หื้อปอนแก่สรรพสัตว์ไว้ว่า อายุ วรรณะ สุขะ พละ แปลว่าเนาะ ศรัทธานะ แปลเป๋นไทยเปิ้นมีใจ๋ความว่า ขอหื้อมีอายุยืน ขอหื้อมีผิวพรรณวรรณะผ่องใส ขอหื้อมีความเจริญ นี่นะ มีพละก๋ำลัง มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเฮอ นี่นะ ในก๋านตี้ตันเป๋นเจ้าภาพ นี่เนาะ แล้วก็ได้กึ๊ดทำบุญเช่นนี้ ย่อมเป๋นมังคละ เป๋นมงคลอันประเสริฐนะ เป๋นผู้ตี้บ่ประมาทในชีวิต ดังภาษิตบรรหารมาในคุตตนิกายธรรมบทว่า เปิ้นว่าอี้นะ บาลีเปิ้นว่า อัปปมาโท อมตังปะทัง นี่ ความบ่ประมาท เป๋นหนตางแห่งบ่ต๋ายเนาะ หมายถึงว่าก๋านเฮาประมาทนี่ก็ประมาทหลายอย่าง ประมาทจากคุณงามความดี ความจริง ก๋านทำอายุนะ ก๋านทำบุญอายุนี่ก็มันจะมีกับสมัยเฮานี่นะ แม้แต่ก่อนมาสมัยครั้งพุทธกาลก็มีมาแล้วว่า เปิ้นว่านะ ศรัทธา มีจั่งใด เป๋นธรรมเนียมของอันศาสนาพราหมณ์เปิ้นเรียกว่าสะเดาะเคราะห์ โอ้ เป๋นว่าสืบจะต๋าก้า อย่างนี้นะ ศรัทธา สืบจะต๋า ลดเคราะห์ต่ออายุหยังต่าง เป๋นพิธีของพราหมณ์โตนะ แต่เฮาเอามาใจ๊กั๋น ปัดเคราะห์ก้า นี่ สมัยนี้เอาปัดเคราะห์นี่ เดี๋ยวจะปัดเคราะห์หื้อฟังนะ เดี๋ยวปัดเคราะห์หื้อฟัง เปิ้นไปอยู่อันวัดหมดก้า คนตี้ฟังอะ ไปเดินเวียนเตียนหมดก้านะ ปัดเคราะห์ก็ดี สมัยนี้เรียกว่าสะเดาะต๋า สืบจะต๋าผูกดวง นี่ สืบจะต๋าต่อผูกดวงนี่นะ ถ้าว่าคนไทยเปิ้นจะว่าต่อชะตานะ ชะตามันขาดก็ต่อชะตานี่นะ ถ้าไทยเมืองเฮาก็ว่า ชะตาเฮามันปุดมันขาดไปนะ สืบชะตาเนี่ย ต่อแปลว่าสืบเนาะ พระพุทธองค์ทรงหันว่ามันบ่เสียหายหยังเนาะ ก็เลยอะลุ่มอล่วยปอตี้จะเป๋นสาระแก่นสารอยู่พ่องเอ้นะ ก๋านสืบชะตานี่เป๋นของศาสนาพราหมณ์ จึงนำมาใจ๊ประยุกต์กับพระพุทธศาสนา นี่ สืบชะตาต่ออายุ มันจะมีกษัตริย์นะโยมนะ มันจะมีกษัตริย์ดูดีเปิ้นสืบชะตานะ แม้แต่คนบ้าน แม้แต่ตุ๊เจ้านะ ครูบาอาจ๋ารย์มหาเถระนี่เปิ้นก็สืบชะตาโลเนาะ มันก็มีหมดอะ ก็นับว่าเป๋นจิตวิทยาเพิ่มพูนศรัทธาหื้อมีจิตใจ๋แก่งกล้า เข้มแข็ง บำรุงขวัญหื้ออันหายจากโรคภัยไข้เจ็บ หายโรคภัยไข้เจ็บอย่างน่าอัศจรรย์นะ ศรัทธา เนี่ยเปิ้นว่า เวลาก่อนนี่เปิ้นไปโฮงยาปิ๊กมาบ้านมาจอง เปิ้นจะสืบชะตาเนาะ จะมีก๋านสืบโหราชะตาตวย แล้วก็แหมอย่างนึ่งเนี่ย ศรัทธาญาติโยมตังหลาย ก๋านสืบชะตานี่มีมาแต่ไท้เหมือนกั๋นนะ มีสามเณรตินะอีกอันหยัง สามเณรหยังจื้อนะ ตินะ ตินะหยังนะ เปิ้นไปเป๋นลูกศิษย์ของพระสารีบุตรนะ พระสารีบุตรนี่ก็มีลูกเณรนะ โอ้ มีอยู่หั้นวันนึ่งก็มาผ่อสามเณรน้อยนี่หน้ามองหม่นเศร้า มีสง่าราศี ก็มาปืดผ่อปักกระตือน เอ้ย เณรนี่จะมีอายุสั้นเน่อ แหม 7 วันเนี่ย น่าจะได้มรณภาพแล้วว่ะ อายุสั้นปานต๋าย ก็เลยบ่จ่างเยียะจะหื้อ บอกหื้อเณรเน่อเว้ย นี่นะ เณรเอ้ย เณรทำอกทำใจ๋เน่อ แหม 7 วันเณรจะมรณภาพ เณรก็ไห้เสียใจ๋เนาะ เณรก็จะไปลาปอลาแม่ตี้บ้านตี้จองเอ้ยก้าเนาะ จะไปลาปอลาแม่ตี้บ้านตี้จอง โอ้ ปรากฏว่า ไปเถิงแพะเถิงป๋าเถิงบกคลองหนองบึงพ่อง ไปหันป๋ามันข่อนกั๋นมันจะต๋าย เอ๊ะ ป๋านี่ก็ถ้าอย่างเฮานี่ 3 วัน 7 วันก็จะต๋ายไอ้น่ะ ก็เลยกอบเอาป๋าเนี่ยไปใส่แม่น้ำตี้มันลอยไปลอยมาได้นะ คือป่อยชีวิตสัตว์อะ อ้ายกับเปิ้นป่อยป๋ากั๋นน่ะ เปิ้นป่อยเพาะป่อยน้ำป่อยป๋าป่อยหอยนะ ป่อยป๋าป่อยหอยก็มีนะ ศรัทธานะ ป่อยเคาะป่อยน้ำ ป่อยเพาะป๋าเหย็นปู้นเนาะ ป๋าไหลอะ หลังจากนั้นก็ไปเถิงบ้านเถิงจองก็บอกความเป๋นมาของปอของแม่ว่า เดี๋ยวนี้อี่แม่เอ้ย อี่ปอเอ้ย ลูกนี่อายุทำ 7 วันจะต๋ายแล้วเนาะนะ โอ้โห ปอแม่ก็เสียใจ๋ ก็เลยมาห้างดาโคกั๋นก่ะ มาห้างดาโคกั๋น มาแป๋งกระโจมสืบชะตา นิมนต์ตุ๊เจ้าตุ๊ลุงทามมา ตุ๊ลุงทามแล้ว มาสืบชะตาดู สืบโหราชะตา 3 วันก็บ่เป๋นหยัง 5 วันก็บ่เป๋นหยัง 7 วันก็บ่เป๋นหยัง สามเณรตินะนั้นก็ เปิ้นก็หน้าแดงแสงเหือมา ป๊นจากภัยอันความต๋ายมรณภัยก็บ่มาสักกำ อายุหมั้นยืนยาวไปเลย แน่ ศรัทธาญาติโยม อันนี้เป๋นความเป๋นมานะ ในธรรมวันนั้นตุ๊ลุงจะว่าไปเลยเนาะนะ แล้วก็อนุเล่าอนุโลมหื้อสมเหตุสมผล โปรดเมตต๋าสรรพสัตว์ หื้ออยู่เย็นเป๋นสุขนะ พระพุทธเจ้าเปิ้นบอก แล้วก็ แล้วความจริงนี่ถ้าเฮาว่าต๋ามหลักสัจธรรมกำสอนแล้ว บุคคลใดจะมีอายุหมั้นยืนยาว นั้นก็เป๋นเรื่องของกรรมเหมือนกั๋นเน่อ บุญนำกรรมแต่ง เปิ้นว่าน่ะเนาะ บุญมีแต่กรรมมาบัง บุญนำกรรมแต่ง เฮามักว่า เฮามักจะได้ยินว่า เออ กรรมลิขิตนี่ กรรมมันลิขิตมาเอี้ยนะ กรรมจึงมีอำนาจอิทธิพลเหนือชีวิตของสัตว์โลกทั่วไปนะ ซึ่งจะป้องกั๋นหลบหลีกบ่ได้ คนเฮานี่เกิดมามีกรรมอุ้มชูเลี้ยง อุ้มชูเลี้ยงไว้ กรรมนะ เป๋นไปต๋ามกรรมทั้งนั้น กรรมเก่า กรรมใหม่ กรรมในอดีตเนี่ย มาทำกั๋นเนี่ย มันจะมาเสื่อมรอยกั๋น ดังพุทธภาษิต ดังพุทธภาษิตมาในเศรษฐสูตรว่า กัมมุนา วัตติ โลโก นี่ สัตว์โลกตังหลาย ญาติโยมตังหลาย ย่อมเป๋นไปต๋ามกรรมเน่อ กรรมก็คือก๋านกระตำเฮาเนี่ยนะ ถ้าสรุปหื้อแซ่นลุงก็เกิดจากกรรมสองประเภทเน่อ มีหยังตุ๊ กำเนิดแต่กรรมเก่าในอดีตชาตินะ คือเกิดมาจากสิ่งแวดล้อม จากเหตุนั้น เหตุก๋ารณ์อันปรากฏขึ้นในตั๋วเฮานี่ ในสังคมและก็ชุมชนนั้นๆ เนื่องจากก๋านคบหาสมาคม ถ้าสังคมมีสิ่งแวดล้อมดี ทุกสิ่งก็จะพลอยดีไปตวย สังคมสิ่งแวดล้อมมันเลวทราม ก็จะพลอยเลวทรามไปตวยนะ ฉะนั้นจีวิตของคนเฮาจึงขึ้นอยู่กับก๋านกระทำ ทำดีเรียกว่ากุศลกรรม ถ้าทำชั่วก็เรียกว่าอกุศลกรรม กรรมชั่วหื้อผลดี เปิ้นว่ากรรมชั่วหื้อผลคือความตุ๊กข์เดือดร้อน เนี่ย กรรมดีคือส่งผลหื้อมีความสุขความเจริญ เย็นก๋ายสบายใจ๋เอกอะนะ ดวงจิตดวงใจ๋ผ่องใส หมดใสไวยะด้วยบุญกุศล เหมือนกับป้อออกแม่ออกศรัทธาเนี่ยเนาะ ได้บุญได้กุศลกั๋นหมดเน่อ ญาติโยมตังหลาย หื้อมีอายุหมั้นยืนยาว ต๋ามวิถีธรรม ต๋ามวิถีทางธรรมะคือ นึ่ง ทำจิตหื้อบริสุทธิ์นะ ทำจิตใจ๋หื้อบริสุทธิ์ผุดผ่อง สอง บ่โกรธ บ่โลภ บ่หลง นี่ สาม มีเมตต๋า บ่อาฆาตพยาบาทมาดร้าย จองเวรจองกรรม แต่บ่ว่าคนและสัตว์นะ บ่พยาบาทปองร้ายเขา สี่ บ่กึ๊ดเถิงสิ่งตี้ล่วงแล้ว ล่วงแล้วไปแล้ว แล้วก็แล้วไปนะ แล้วก็ห้า เปิ้นว่าเพ้อฝันสิ่งตี้ยังบ่มาเถิง เนาะ เพ้อฝันสิ่งตี้บ่มาเถิงเตื้อนี่นะ แล้วก็หก ศรัทธาโยม ญาติโยม หื้อกึ๊ดเถิงสิ่งตี้จะมาในปัจจุบันเท่านั้น ป้อแม่ศรัทธาสาธุชนทุกท่านนะ ลองพินิจพิจารณา ด้วยสติปัญญาทุกสิ่งทุกอย่าง อย่างในโลกนี้ล้วนเป๋นอนิจจัง บ่เตี้ยงแต๊แน่นอนตังนั้น มันบ่เป๋นไปต๋ามความกึ๊ดแล้วก็ความมุ่งหวังเสมอเฮานี่นะ ในเมื่อว่าเฮาเป๋นปุถุชน เพราะว่าเวียนวนอยู่ในห้วงวัฏสงสาร อยู่ในท่ามกลางมรสุมแห่งชีวิตเนี่ย ย่อมจะพานพบสิ่งเหล่านี้ทุกเวลาเนาะ บ่อย่างใดก็อย่างนึ่งเนาะ จะต้องประสบพบเจอ ซึ่งนักปราชญ์ผู้นึ่งเปิ้นได้กล่าวไว้ว่า โลภ โศก สุข ทุกข์ โลภ โศก สุข ทุกข์ ทุละ นี่มีสามนี่นะ เพราะย่อมพบ ย่อมประสบพบเจอกั๋น เปิ้นว่า จ๋นกว่าจะอาสัน มันตึงปะกั๋นตลอดนะ ในก๋านตี้เจ้าภาพและก็ศรัทธาสาธุชนได้มาประกอบก๋านทำบุญสืบจะต๋าต่ออายุ ก๋านทำบุญต๋ามขนบธรรมเนียมประเพณีเน่อ เปื้อเป๋นสิริ เป๋นมังคละ เป๋นมงคลแก่ต๋นตั๋วและก็ครอบครัวเฮาตวย ดังปรากฏในสมัยครั้งพุทธกาลนี่นะ ครั้งพุทธกาลเนี่ย โอ้ นี่ก็ศรัทธาญาติโยมก็มีความว่า ยาวอยู่เนี่ย จบอยู่เนาะ ตุ๊ลุงว่าจะตัดออกมาตัดละนะ ครั้งพุทธกาลนี่ศรัทธาญาติโยม ยังมีพระชนม์อยู่นะ ครั้งตี้พระพุทธเจ้ายังมีพระชนม์ มีเมตต๋าอายุวัฒนมงคล เปิ้นไปโปรดนะ โปรดเมตต๋าอายุวัฒนมงคล เปิ้นว่า เปิ้นยกนิทานเรื่องเป๋นอุทาหรณ์ เปื้อประดับสติปัญญา หื้อเกิดปีติโสมนัสสะในบุญกุศลสืบต่อไปเน่อ ศรัทธาเน่อ มีเรื่องเล่าไว้ว่ามีพราหมณ์สองคน ซึ่งเป๋นจาวทีฆะอัมพิกานคร อัมพิกานครนะ ไปบวชนอกนะ ไปบวชในลัทธินอกศาสนา บำเพ็ญตบะเป๋นเวลาอยู่ 18 ปี๋ 18 ปี๋ บรรดาพราหมณ์สองคนนั่นนะ คนนึ่งก็บอกว่า เออ ประเพณีของเฮานี่ มันจักเสื่อมลง เสื่อมลงนะ จึงจะปากั๋นไปสิก แล้วก็ขยายบริวารของใจ๊ เปิ้นก็จะเอาไปขายหมด เสียแล้วก็มาแต่งงานนะ มาแต่งงาน ซื้อโงอยู่ 100 ตั๋วนะ พร้อมกับทรัพย์แถม 100 กหาปณะ เปื้อว่าจะเอาเป๋นก๋านลงทุนขายอะ ต่อมาก็มีบุตรคนนึ่งเนาะ นี่ บุตรคนนี้นี่เป๋นตั๋วแปรนะ ส่วนว่าเปิ้นฝูงไปอยู่ต่างถิ่นนะ ปิ๊กมาเนาะ เปิ้นปิ๊กมาสู่นครเดิม พราหมณ์ฮู้ว่า ฮู้ข่าวว่า เออ เจ้าหมู่เจ้าฝูงเฮานี่เปิ้นเป๋นพราหมณ์ เปิ้นฮู้ เฮาจะปาภรรยาไปเยี่ยมกั๋นเน่อนะ ไปยกมือไหว้ ยกมือไหว้พราหมณ์ ซึ่งเป๋นหมู่เดียวกั๋นน่ะ อันนั้นเปิ้นบ่สิกดู เปิ้นก็กล่าวว่า เออ ขอหื้อต้านตังสองมีอายุหมั้นยืนยาวเถิดนี่นะ แต่พอเอาบุตรเอาลูกมากราบไหว้ เปิ้นพราหมณ์นั้นก็ขึ้นมาว่าหยังได้ อย่างใดเลย นี่ พราหมณ์และภรรยาก็ตกใจ๋อะ เฮ้ย เยียะว่าเยียะปันป้อนอายุหมั้นยืนยาว เวลาลูกไปน่ะ จึงเรียนถามว่าเป๋นจาใด ทำไมเวลาเฮาไปกราบต้านตึงหื้อปอนนะ แต่เวลาบุตรเฮาเนี่ย ทำไมต้านตึงบ่หื้อปอน อายุ วัณโณ สุขัง พลัง เนี่ยนะเนาะ หรือว่าจะมีเหตุหยังจ๋าเกิดขึ้นกับลูกของข้าพเจ้านะ จงบอกมาเต๊อะ บอกมาเต๊อะเปิ้นเอ้ยนะ หื้อฮู้ จะได้เกียมก๋านเกียมงาน นี่ พราหมณ์เปิ้นจึงกล่าวว่า โอ้ เปิ้นเอ๋ย บุตรของเปิ้นนี่จะสิ้นอายุภายใน 7 วันนี่เต้าอั้นน่ะเน่อนะ ปุตตพราหมณ์ก็ตกใจ๋ยินดี เอาไว้ยินดีเหรอ ตกใจ๋ก่ะ พราหมณ์ก็ตกใจ๋ ได้ยินกำ บ่ใจ้ยินดีนะ ได้ยินกำ เกิดความวิตกกังวลนี่ แล้วก็จึงถามเปิ้นพราหมณ์ ว่าจะมีวิธีจาใดจ๊า ตี้จะได้หลีกป๊นแห่งความต๋าย ผ่อนหนักหื้อเป๋นเบาเนี่ยนะ ก็คือมีวิธี บ่มีผ่อนหนักเป๋นเบาเน่อ ได้ นอกจากว่ามีใผอะ มีใผตี้มาผ่อนหนักเป๋นเบาหื้อหลีกเลี่ยงความต๋ายไปได้ นอกจากพระสมณโคดม นี่ นอกศาสนาเปิ้นจะว่า เปิ้นจะอู้พระพุทธเจ้าว่า สมณะ เจ้าสมณโคดม องค์เดียวเท่านั้นแหละเปิ้นเอ้ย แก้ได้นะ เอ๊ะ เฮาจะไปหาพระสมณโคดมได้ตี้ไหนกั๋นนี่ เพราะว่าบ่าเดี่ยวนี้เฮานี่บ่ฮู้เลยนะว่าเปิ้นอยู่ตางใด เปิ้นพราหมณ์ก็บอกว่าเนาะ เปิ้นก็บอกว่า ตะบะเสื่อมก็ถูกจะ พราหมณ์ก็พินิจพิจารณาก็ใคร่ครวญดีแล้วว่า จึงนำเอาบุตรไปตี้สำนักพระพุทธเจ้านะ เปิ้นพามาปุ้นน่ะ พระพุทธเจ้านี่เปิ้นแก้กรรมได้นะ ไปตี้สำนักพระพุทธเจ้า ปาลูกปาเมไปเฝ้าพระพุทธเจ้าตี้สำนักเปิ้น ก้มกราบนมัสการแล้วก็ด้วยความเคารพน้อมไหว้นะ พระพุทธองค์ก็ว่า เจ้าจงอายุยืนเถิด เอ้ยกะ ป้อก็มากราบ ขอหื้อมีอายุยืนนะ แม่ก็มากราบ ขอหื้อมีอายุยืน พอบุตรมาไหว้เนี่ย ก็บ่ตอบหยังอย่างใดนะ พราหมณ์จึงตรัสถาม ขอแก้วิธีไขข้อมูล ขออันไขมูลเหตุนี้กำเต๊อะ เอ้ยนะ พระองค์ก็จึงตรัสอุบายว่า เปื้อว่าหื้อเป๋นเด็กนั้นจะต๋ายภายใน 7 วันนี่นะ หื้อพราหมณ์เนี่ยทำมณฑปนะ ทำมณฑป ปิ๊นแตนเน่อ ปิ๊นแตนไว้ นิมนต์พระสงฆ์สังฆะมาเจริญพระพุทธมนต์แปดรูป จ๋นจบ 7 คืนน่ะดู จ๋นครบ 7 คืนน่ะ ศรัทธา นิมนต์ตุ๊เจ้ามาตุ๊นไหนแปดรูป แปดรูป สูตรตึงวันบ่หื้อขาดนะ ครบ 7 วันน่ะ พระองค์เสด็จไปในวันสุดท้ายปู้นเน่อ ด้วยเหตุว่าอำนาจเตชะบุญบารมีของพระพุทธเจ้านะ ปรากฏว่าอรุทธกยักษ์ โอ้ เป๋นว่ายักษ์มาปองร้ายปู้นดู ผู้ฮักษาต้าวเวสสุวรรณ พยายามจะมาจับเอาน้อยนี่กิ๋นเป๋นอาหารว่า หื้อนั้น เป๋นว่ายักษ์มันเฝ้าคอยถ่ายอยู่นั่น ก็ต้องพ่ายยกทัพกลับไป นี่ ด้วยความผิดหวัง พอพระพุทธเจ้าเสร็จพิธีแล้ว 7-8 วันน่ะ 8 วันน่ะ พราหมณ์ผู้เป๋นภรรยา ปาบุตรไปกราบแทบเท้าแทบพระบาทพระพุทธเจ้านะ พระองค์ก็ตรัสว่า ขอหื้อเจ้าจงมีอายุยืน 120 ปี๋ก่อนเน่อ แน่ 120 ปี๋ก่อนเน่อ พราหมณ์ก็ดีใจ๋ก้มกราบแทบพระบาทของพระพุทธเจ้า พราหมณ์และภรรยาจึงได้จื้อว่าบุตร ได้จื้อบุตรใหม่ ได้จื้อบุตรใหม่ว่าอายุวัฒนกุมาร นี่ เนี่ย ศรัทธาญาติโยมตังหลายเนาะ ก๋านตี้ว่าเฮามีอายุหมั้นยืนยาว 120 ขวบเข้าวัสสานี่ ก็เป๋นก๋านตี้ว่าหื้อเฮาได้ทำคุณงามความดีไว้นะ ความจริงมียาวอยู่นะ ตุ๊ลุงจะจบเวลาก็ขอยุติลงปลงไว้เปียงเต้าอี้ก่อนเนาะ อายุวัฒนมงคลก็มีด้วยประการฉะนี้ สาธุ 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 โอ้ ตุ๊ลุง จบลงไปเนาะ ศรัทธาญาติโยม เป๋นตั๋วจ่วยตั้งเมื่อปี๋ 64 มาแล้วนะ แต่ตุ๊ลุงไอก็เอาตั๋วจ่วยใส่ไปพ่องเนี่ยเนาะ แต่ก็มันโปดไอเป๋นเต๋อ ก็เอาตั๋วจ่วยเข้าใส่ไปพ่อง เพราะว่าเวลามันหนักอะ 2 ชั่วโมงเนี่ยนะ ศรัทธาญาติโยม ก็ฟังกั๋นจบไป อายุวัฒนคาถา เป๋นธรรมวันเกิดเหมือนกั๋นน่ะเนาะ ศรัทธา เป๋นธรรมวันเกิดเหมือนกั๋น ก็มาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาเนาะ ต่อไปก็เอาอันนี้มาไหว้หน่อยนึ่งก็ฮะ เพราะว่าเต้นเนี่ยมันเต้นก็นานาสาระกำสอนฉบับสมบูรณ์ รวบรวมและเรียบเรียงโดย ปออาจ๋ารย์พระครูศรีโนนท์ แก้วสุข ถ้ามันเต้นก็พุกเนาะ พุกก็ได้ วันนี้ก็ศรัทธาญาติโยมตังหลาย เป๋นวันศุกร์ แต่ว่านี่ก็ได้มีคณะครูบาอาจ๋ารย์ โดยก๋านนำของหลวงป้อพระครูสาธุกิจจานันท์ แล้วก็ต้านพระอาจ๋ารย์หมอ ตลอดเถิงคณะพระสงฆ์ในต๋ำบลเขต 1 เขต 2 เขต 3 ตึงกองงานเลขาตวย เปิ้นก็มาปิดโครงก๋านบวชสามเณรภาคฤดูร้อนกั๋นไป แจกกิตติบัตร แจกทุนก๋านศึกษากั๋นไป ก็จบลงไป ก็ไปเป๋นปี๋เป๋นปี๋ไป ศรัทธาญาติโยมตังหลาย แต่ตี้อื่นเปิ้นก็มีอยู่ แต่ปี๋นี้นี่ตางวัดพระธาตุดอยน้อยนี่ ต๋ามกู้ปี๋นี่ 30 วัน เดินน่ะเนาะ มันเมินนำไป มันเป๋นก๋านเนาะ แต่ก็เปิ้นมาซ่าข้าวจังหัน เป๋นอันแม่บ้านก็มาทำอาหาร หุงหาอาหาร เลี้ยงดูปูปาดกั๋นเนี่ยกะ ก็เลยเอาไอ้ 10 วันนี่ก็ปอดีอะเนาะ ละอ่อนก็ปิ๊กบ้านปิ๊กจอง เหลือนี่แถมกลุ่มนึ่งนะ แม่หลองไต่ เหลือตั้งเจ็ดแปดคนเนี่ย อันนี้แหมบ้านเนี่ยเนาะ วันนี้ก็จะได้ไปส่งเปิ้นกะ แม่หลองไต่ปู้นนะ ศรัทธา บุญดอยว่า ต้องเอารถโฟร์วีล ว่ารถของอาจ๋ารย์หมอไป ถ้าในหน้าฝนนี่ซ้ำฮ้ายเด้อ ตางเปิ้นทุรกันดาร ถ้าไปยามแล้งก็เป๋นขี้ฝุ่นเนี่ยกะ บ้านเฮาเมืองเฮานี่ก็ยังดีเนาะ ศรัทธาญาติโยม เฮาลองไปผ่อตี้อันเปิ้นถ่ายมาหื้อผ่อเนี่ย ตี้เมืองบันดาเลย์พม่าปู้นนะ ดินแตกดินแยกเนี่ย ศรัทธา แผ่นดินไหวนะ ดินมันแตกมันแยกอะ มันเป๋นจ่องลงไปนะ ไอ้ตั๋วนั้นเนี่ย เปิ้นเอาไม้วัดผ่อนะ มีเป๋นสองโถมปู้นนะ เอาไม้วัดลงไปมันเลิกนี่นะ ศรัทธา โอ้ เป๋นว่ามันไปแตกมาแยกหื้อตังหนตางแด่ แล้วก็ตังอันก๋างตุ้งก๋างนาก็แตกก็แหงเหมือนกั๋นเนาะ แตกเข้าไปเลิกนะ มันแยกอะ ดินแผ่นดินแยกอะ เลิกขนาดนั้น เป๋นอย่างอี้ ดูผลกระทบแผ่นดินไหวเนี่ย ถ้าทำหื้อบ้านจอง ตึกรามบ้านจอง วัดวาอาราม พุทธสถานต่างๆ นี่ก็ลุ่มระเนระนาดไป เป๋นก๋านตี้ว่าทำลายนะ ทำลายของสำคัญของโลกก้าไอ้นะ วัฒนธรรมตี้เปิ้นฮักษาก็พังทลายไป แม้แต่จีวิตแล้วก็ทรัพย์สินนะ โอ้ เหมือนกับสงครามเลย ศรัทธา บ้านจองหอเฮือนเปิ้นนี่ได้แป๋งใหม่หมดอะ เป๋นอันเดียวกั๋นหมด คนตุ๊กข์คนรวย เหมือนกั๋นหมดอะ เหมือนกับสงครามเหมือนกั๋นเนาะ ศรัทธาเนาะ โอ้ เป๋นตี้น่าโก๋เนาะ ไปเกิดบ้านเฮาเมืองเฮาเนาะ ครูบาอาจ๋ารย์ตะไว้มาละ มันเป๋นตี้ว่าความหายนะ ความฉิบหายแต๊ๆ บ้านเมืองอื่นเปิ้นก็มายื่นมือมาจ้วย ก็ ก็เป๋นตี้อินดูเปิ้นอี้นะเนาะ ศรัทธาญาติโยมตังหลาย เปิ้นก็กิ๋นก็ตานอย่างเฮาเนี่ยนะ เปิ้นก็เป๋นจาวปุทธอย่างเฮาเนี่ย ก็ทำหื้อบ้านเมืองเปิ้นก็เป๋นบ้านเมืองใหญ่แต๊ๆ นะเนาะ มีกระตึกมีกระหล่ำ ลุ่มหายต๋ายจากกั๋นไปหลาย ฉะนั้นก็บ้านเฮาเมืองเฮาก็อยู่ดีมีสุขนะ สืบโหราจาตากั๋นนะ ปี๋ใหม่นี้ เตอก็ลูกหลานเปิ้นไปอยู่กรุงเทพฯ กรุงไทย ปิ๊กมาก็มาหาบรรพบุรุษ มาสรงน้ำ หดน้ำกู่ก้า ไอ้เนี่ย มาสุมาป้อแม่ก้า ไอ้นะ อันนี้ก็เป๋นวัฒนธรรมดีๆ เข้าวัดเข้าวา อาบน้ำฟังธรรมกั๋น ไปตานก๋องเจดีย์ทราย ตานเตาะจอ ตานตุงกั๋นเนี่ย วัฒนธรรม บ่าเดี่ยวนี้ก็ใค่เลือนลางหายไป เมื่อก่อนนี้ปะโต้กั๋นตั้งแต่วันตี้ 1 มาเลย เปิ้นหดน้ำกั๋นแล้วดู วันตี้ 1 นี่เริ่มหดน้ำกั๋นละ 1 เมษานี่นะ เดี๋ยวนี้ยังขะติ่งขะตองกั๋นเลยนะ แต่อี้จ่า จั๊กจั่นนี่มันตึงฮ้องเดิดเน่อ อย่างบุญดอยนี่นะ เวลามันฮ้องเป๋นเวลาเหมือนกั๋นน่ะนะ โอ้ สมัยแต่ก่อนนี่เอากั๋นแต๊ โบ๊ะเป้า ขูนเป้า แป๋งขนมกั๋น แป๋งเตาฮ้าง แล้วก็แป๋งข้าวแคบข้าวแต๋นกั๋น สมัยแต่ก่อนนี่เอากั๋นแต๊ เดี๋ยวนี้ก็มันออกกาดไปหมดอะเนาะ ไปออกตังกาดไปหมดอะ แต่ว่านี่ก็ ปี้น้องจาวบ้านก็มากั๋นมากปอสมควร ก็ขออนุโมทนาขอบคุณกับปี้หนานเบิ้มเน่อ ปี้หนานเบิ้มนี่เป๋นโชเฟอร์คนขับรถของท่านพระมหาสมชาติ ชาตปัญโญ เปิ้นมากับตึงปี้น้องลำปาง แม่น้อย อินยาศรี เปิ้นก็มาเปิดโฮงตานซาลาเปาหื้อลูกเณรตวย แล้วก็มาเปิดโฮงตานข้าวป๋าอาหารตวย ต้องขอขอบคุณเน่อ ปี้หนานเบิ้ม แล้วก็คณะของแม่น้อย อินยาศรีจากลำปางเนาะ มาเลี้ยง แล้วก็ปี้น้องตังห้วยโจกอะฮะ ปี้น้องตังอันผู้จ้วยเก่าเฮาเนี่ย เดี๋ยวนี้เปิ้นเป๋นอันไวยาวัจกร ก็เอาต๋ำสุมมา เอาโฮงตานมาตวย ว่านะ เลี้ยงพระเลี้ยงเณรเขาเนาะ ก็จบโครงก๋านไปเนาะ ปี๋หน้าค่อยว่ากั๋นนำกำ ต่อไปก็จะได้ประกาศข่าวสารงานบุญสักกำกั๋นเน่อ วันนี้ก็เป๋นวันตี้เปิ้นจะตอดผ้าป่า แล้วก็สืบจะต๋ากั๋นตี้วัดกู่ขี้เหล็กเน่อ กู่ขี้เหล็กก็อยู่ตี้ฮิมฝั่งปิ๊งผากตังอันบ้านโท่งปี้นะ มาตังบ้านสองแคว มาตังบ้านก๋างปี้นะ ท่านพระอาจารย์สุคำ สันตมโน ตุ๊ปี้อ้าย เปิ้นก็บำเพ็ญบารมีธรรมไปอยู่ตี้หั้นตุนเดียวอะนะ ตี้หั้นนี่ก็เป๋นตี้สมัยโท้ สมัยพระแม่เจ้าจามเทวีแล้วนะ เปิ้นแป๋งมาเมินละ ในระยะหลังกำดุนนี่เปิ้นก็มีคุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว เปิ้นไปแป๋งศาลาไว้แถมหลังนึ่ง โท้หลังจัดใหญ่เน่อ เดี๋ยวนี้เปิ้นจะตาตอดผ้าป่าแล้วก็บูรณะกุฏิ วันนี้ก็จะมีสืบจะต๋า ก็ไปกิ๋นไปตานกั๋นเน่อ ใผอยู่ละแวกใก้เคียงเนาะ อยู่ในเขตตำบลตาตุ่มนะ ไปเน่อตี้วัดกู่ขี้เหล็กนะ กู่ขี้เหล็ก ตำบลตาตุ่ม แต่อยู่ผากตังอัน ตังสองแควปู้นเน่อ อ้าว แล้วก็งานต่อไปก็วันตี้ 11 12 นี่ก็เปิ้นจะปอยส่างลองเน่อ วันนี้วันพูกนี่นะ ตี้วัดป่าลานเหนือ ก็เปิ้นจะมีก๋านปอยส่างลองปี้น้องไต 11 วันนี้ก็เปิ้นก็จะมีก๋านนุ่งผ้าขาวปิ๋นผ้านาคกั๋น พูกก็วันตี้ 12 เปิ้นจะบวชต๋อนแลงบ่าย 3 โมงเน่อ ในเมตตาธรรมอาจารย์พระครูปิยศิลวิเชียร พร้อมด้วยคณะศรัทธา คณะสงฆ์ตำบลสันติสุข อำเภอดอยหล่อเฮานี่นะ ใผจะไปฮับปิ๋นเจ้าภาพก้า น้ำปานะข้าวจังหัน ก็ดีก็เจิญกั๋นได้เน่อ 11 12 วันนี้วันพูกนี่นะ ตี้วัดป่าลานเหนือ วันตี้ 12 วันพูกนี่ก็เหมือนกั๋นเน่อ เป๋นวันไหว้สาบารมี วันกตัญญู วันแห่งก๋านคล้ายวันมรณภาพของหลวงปู่ครูบาอินทร์ อินโทเน่อ ตี้วัด ใหม่หนองหอยเน่อ วัดใหม่หนองหอยนี่ เปิ้นก็เป๋นวัดใหญ่นะ โดยเมตตาธรรมอาจ๋ารย์ต้านพระครูสังวรยติกิจนะ อาจ๋ารย์เจ้าอาวาสเปิ้นนะ พร้อมด้วยพระสงฆ์ โอ้ เปิ้นหลาย เป๋นงานใหญ่ ก็ไปกิ๋นไปตานกั๋นเน่อ วันตี้ 12 วันพูกนี่นะ ปอหนานปัน เปิ้นเป๋นป้อจ๋ารย์มัคนายกตี้หั้น ปี้น้องไตก็หลาย ไปตานตุงตานกองเจดีย์ทรายกั๋นเน่อ ตี้วัดใหม่หนองหอยเนาะ วัดฝายหินนี่ ตี้ตั้งแห่งสถานีเฮานี่ วันตี้ 21 เมษาปู้นเน่อ เปิ้นก็จะมีงานอบรมสมโภช งานสละสลวง สรงน้ำพระธาตุ แผ่นสปอต เปิ้นเปิดตึงวันนะ ในเมตตาธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตนปี้หนุ่มเปิ้นก็ฝากประกาศมาตวย ก็ไปกิ๋นไปตานตวยกั๋นเนาะ แล้วก็ในวันตี้ โอ้ ข่าวสารงานบุญนี่ก็บ่มีหลายแล้วเน่อ ศรัทธา บ่มีนัก นี่มีปู้น ตี้อันวัดสรงน้ำพระธาตุเจดีย์สะหลีจอมยอง วัดซางข้าวน้อยเหนือเน่อ ตำบลป่าซาง อำเภอป่าซาง จังหวัดละปูน อันนี้เปิ้นก็มีกู้ปี๋นะ ทุกวันตี้ 19 เมษา ซึ่งเปิ้นก็จะมีก๋านสละสลวงสรงน้ำกั๋นนะ ก็มีต้านพระครูไพศาลยติกิจ ด็อกเตอร์ อันนี้เปิ้นเป๋นเจ้าคณะผู้ปกครองตำบลป่าซางเน่อ วัดป่าซางงาม เปิ้นก็มีต้านพระใบฎีกาไพฑูรย์ ขันติธาโร ตุ๊ปี้ทูลตวยเน่อ เจ้าอาวาสวัดซางข้าวน้อยเหนือเนาะ ในวันตี้ 19 เมษา แล้วอันซางข้าวน้อยใต้นี่ ตุ๊ลุงพันธุ์เขานี่เปิ้นจะมีวันตี้ 23 อะเนาะ 23 เมษา ครูบาเหน่งเป็ดนะ 23 เมษาเน่อ ก็ไปโฮมทำบุญกิ๋นตานกั๋น ใก้ตี้ไหนก็ไป ช่วงนี้ก็เป๋นช่วงเวลาตี้เป๋นวันประเพณีกั๋นเนาะ เดือนจี๋ปี๋ใหม่ หลายวัดหลายวา ตี้วัดป่าตาดตวยเน่อ มันตรงกั๋นนะ ตึงวัดซางข้าวน้อยเหนือนะ 19 เมษาเหมือนกั๋นเน่อ สรงน้ำพระธาตุพระเจ้าแสนแสเน่อ สรงน้ำพระธาตุเจดีย์พระเจ้าแสนแส แล้วก็สรงน้ำรูปเหมือนของครูบาจร จันทรังสีเน่อ ครูบาจรนี่ก็เปิ้นเป๋นอดีตเจ้าอาวาสวัดป่าตาดนะ ก็วัดป่าตาดนี่ เปิ้นก็ใก้ถนนนั่นน่ะ มีเก๊าไม้สะหลีอยู่ตังหน้าวัด โอ้ วัดเปิ้นก็กว้างยาวไปต๋ามถนน ซึ่งปัจจุบันนี่ก็เมตตาธรรมอาจ๋ารย์พระครูสุจินธรรมานุวัฒน์นะ ตุ๊ปี้ชานี่เปิ้นเป๋นเจ้าคณะตำบลตวย เจ้าคณะตำบลโมงน้อยเนาะ ตำบลโมงน้อย อำเภอป่าซางนะ อันนั้นก็ไปโฮมกิ๋นโฮมตานกั๋นเน่อ ตี้วัดป่าตาด ตำบลโมงน้อยนะ วันตี้ 19 เมษา งานเปิ้นก็จะมีวันค่ำนั่นเนาะ ศรัทธา งานของเปิ้นจะมีวันค่ำ และแถมงานนึ่งก็ศรัทธาญาติโยม วันอังคารตี้ 29 เหมือนกั๋นเน่อ เมษายน 68 เปิ้นก็จะมีสัง จะมีงานสรงน้ำประเพณี สรงน้ำอนุสาวรีย์ครูบาอินทรัตนคุณ พระครูอินทรัตนคุณ ครูบาเจ้าสองเมืองเน่อ ปู๊น เจ้าแม่นางแก้วตวย ณ วัดหล่ายแก้ว วัดหล่ายแก้วนี่อยู่อำเภอบ้านโฮ่งเน่อ ตำบลสะหลีเตนี่นะ อาจ๋ารย์ลือชัยเปิ้นเป๋นเลขาเจ้าคณะอำเภอ เดี๋ยวนี้เปิ้นเป๋นพระครูละ ลืมราชทินนามเปิ้น อาจ๋ารย์ลือชัยเนี่ยเปิ้นเป๋นตุ๊เจ้าไทยเนาะ โอ้ พัฒนาวัดวาอาราม ก๋านกุงรุ่งเรือง เหมือนกับวัดปทุมสาราราม สันปูเลยอะ ในเมตตาธรรมอาจ๋ารย์พระอธิการสิขร จิตตสังวโร อันนี้ก็แป๋งวัดแป๋งวา แล้วมีโฮงเฮนตวย มีพระเป๋นเณรนี่หลาย พระเณรหลาย ตังสายบ้านโฮ่งเลยนะ แล้วก็ไปตังวัดบ้านโฮ่งหลวงแถมเนี่ย เปิ้นมีโฮงเฮนเนาะ วัดพระเจ้าตุ๊นหลวงแถมอีกอะ พระเจ้าตุ๊นหลวงก็ ต้านพระอาจ๋ารย์วิโรจน์นะ วิโรจน์ ปัญญาวชิโร อันนี้เปิ้นเป๋น ผอ. เน่อ ตุ๊วิโรจน์นี่ก็เก่ง เก่งหลายอย่าง เกยนิมนต์ตุ๊ลุงไปจ้วยงาน แล้วก็เปิ้นก็อบรมพระเณรก้ามสังฆานี่ เปิ้นเป๋น ผอ. เปิ้นเป๋นรองเจ้าอาวาสเน่อ เจ้าอาวาสเปิ้นเป๋นพระมหา พระครูมหาหยัง ลืมไปละ ตุ๊ปี้เหมยนะ โดยทั่วว่าต้านตุ๊ปี้อันเนี่ยนะ วิโรจน์เนี่ย บ้านเดิมปื้นเหง้าเก๊าฮาก เปิ้นก็อยู่ปี้ดู ทรายมูลปี้ดู เปิ้นไปเป๋นตุ๊อยู่ตางปู๊นน่ะ เป๋น ผอ. เนาะ โอ้ เปิ้นก็จ๋นว่าละ พระเณรเปิ้นก็หลาย ก๋านกุงรุ่งเรือง เข้ากรรมกรรมหยัง เปิ้นก็จะมานิมนต์ตุ๊ลุงไปเหมือนกั๋นนะ อันนั้นก็อย่าไปลืมเน่อ ดูวัดไร่แก้ว พดไปหลายวัด วันตี้ 29 เมษาปู๊นนะ ศรัทธา วัดไร่แก้ว ตำบลศรีเตี้ย อำเภอบ้านโฮ่งนะ วัดของป้อสะอิ้ง แม่สาคร พลกลางเขาน่ะเนาะ ก็ความจริงก็มีหลายวัดอยู่เนาะ ศรัทธาญาติโยม บางทีตุ๊ลุงก็ข้ามไปพ่องจะหื้อ ซ้ำเตอก็มันเถิงเตอ พฤษภามันก็มีประเพณีเหมือนกั๋นเน่อ โดยเฉพาะก็เอาเมษานี่ก่อนเนาะ พฤษภาเปิ้นก็มีหลายหลายงาน หลายหลายวัดอยู่ ตี้เปิ้นจะมีมา เดี๋ยวก่อนเน่อ เปิดมือถือ ตุ๊ลุงจะได้ตั๊กตังไลน์ก่อนเนาะ ตั๊กตังไลน์ ศรัทธาญาติโยม วันพูกนี้ก็มาอยู่ ในเวลาตี 3 ก็จะมีกิจกรรมยกวัดมาบ้าน พูกเป๋นวันศีลเน่อนะหลวงเน่อ ใผไปวัดได้ก็ไป วันนี้เป๋นวันโกน วันเดือน 7 เป็งเน่อพูกนะ ศรัทธา แต่ละวัดแต่ละวาเนาะ ไปโฮมกิ๋นโฮมตาน ไปซ้าข้าวจังหัน ใส่บาตรหยาดปกกั๋น วันพูกนี้ได้อยู่วัดเตื้อเน่อ เจ๊ามาก็จะต้องไปวัด วัดใหม่หนองหอย ต้องไปตอนเจ๊า มันไก๋อะเนาะ วัดใหม่หนองหอยนี่อยู่ในเขตตำบลสันติสุขปู๊นนะ ปู๊นอะ มันติดกับปู๊น เลยโป่งจ้อไปกั๋นเนาะ เลยโป่งจ้อไปกั๋นเน่อ โทรศัพท์ตุ๊ลุงนี่มันจะจ้าหน่อยนะ ได้ต่อยๆ ตวย เดี๋ยวตั๊กตังไลน์กั๋นเน่อ ศรัทธาญาติโยมตังหลาย วันพูกนี้ก็ศรัทธาญาติโยม วันนี้ก็ตี้ปู๊นเน่อ บึดนี้ 7 โมงก็จะไปตานผ้าป่าตี้วัด สำนักสงฆ์กู่ขี้เหล็กนะ กู่ขี้เหล็ก กู่ขี้เหล็กนี่เปิ้นก็มี โอ้ เนี่ย มีโชค มีโชคนี่ตุ๊ปี้สุขำเน่อ ตุ๊ปี้สุขำก็ฮักษาก๋านเนี่ยกะ วัดกู่ขี้เหล็กเนี่ยกะ สำนักสงฆ์กู่ขี้เหล็กเนี่ยนะ เปิ้นเป๋นประธานหั้นนะ ไปอยู่หั้นเนาะฮะ ศาลาเนาะ ก็ตั๊กมาตังไลน์ กิ๋นข้าวงายแล้ว อัน 7 โมงจะเอารถมาฮับ โอ้ ยินดีเน่อ แล้วก็มีวัดพรหมมงคลต้าล้อ 28 ตะวีวันใหม่เขาเนาะ โอ้ พระบุญส่งสมณะตุ๊ปี้แดงอยู่ปู๊นน่ะ เมืองงายปู๊นนั่นน่ะ อยู่ปู๊น เจียงดาวปู๊น ตุ๊ปี้แดงนี่นะ เป๋นปี้น้องกับตุ๊ลุงเขาเนี่ย แล้วก็ส่งมา ส่งไลน์มา บ่ได้ฮับสายนะ เปิ้นโทรมากั๋นน่ะ คุณแม่เพลินพิศ ทิพย์พฤกษ์ อันนี้คุณแม่ครูเน่อ เปิ้นอยู่บ้านแป้นนะ แม่ครูฟังอยู่เน่อเจ้า ยินดีเน่อ แม่ครูเน่อ แม่แดงอำพร แม่แดงนี่อยู่แตนดอกไม้ จอมตอง โอ้ อันนี้เมตตาธรรมอาจ๋ารย์สมเพชรเน่อ พระอาจ๋ารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง ไหว้สาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ตวยเน่อ หลวงป้อเฮา บุญส่งเหมือนกั๋นนะ จากลำปาง ไหว้สานะครับเน่อ แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหล่ายปิง หนองผาขาว โอ้ แก่เก่าเน่อ เสี่ยวป้อหลวง ฟังอยู่เน่อตุ๊ลุงเอ้ยนะ ป้อหลวงสุเมธ อินตะแก้ว ปู๊นอยู่ปู๊นน่ะ สันก๋ำแปงปู๊นเน่อ เจริญปอนเน่อ ปี้อ้ายบรรจง กันทวงศ์ ปี้อ้ายใต้โหนอนน้ำดิบเน่อ ฟังตุ๊ลุงอยู่เน่อ สาธุ สาธุ โอ้ วันนี้ป้อบุญธรรมเน่อ ชัยกาดจาก แล้วก็แม่รัชนี ชัยกาด กูบารมีเปิ้นนะ เปิ้นอยู่หมู่เปิงนะ โอ้ อันนี้เปิ้นก็ตักมาตังไลน์เน่อ ขอบคุณเน่อ ป้อบุญธรรม ชัยกาด แม่รัชนี หมู่เปิงปู้นนะ โอ้ ป้อเล็งณรงค์ กิตติวงศ์ นี่อยู่ปู้น แม่อายนะ สาธุ สาธุครับ แม่อายก็พวกสันตุนมือเนาะ ปี้น้อง ป้อหนานพัดเขาก้า แม่ฟองเขาฟังอยู่ ฮ้องสิทธิ์ แม่ขันแก้วเขาฟังกั๋นอยู่เนาะ ตางปี้หนานพรหมวิริยะเขาเนี่ย พระอาจารย์พระครูธรรม พระครูสุจินทรรมานุวัฒน์เนาะ ตุ๊ปี้จา โดยไหว้สานะครับเน่อ แม่ชีกัณฑณี สายยะ จากเวียงป่าเป้า ฟังอยู่ชัดเจนดีนะ แม่ครูธัญญา กศน. จากเจียงใหม่ อันนี้โยมยุพิน หอมมาลา ปี้น้อยฟังจากแม่โยก ชัดเจนดี แล้วก็โยมจากดอยน้อยพัฒนา ดอยน้อยพัฒนา หนองหานสันทรายเนาะ โอ้ ลุงเลิน พรหมมาแบนเน่อ อันนี้สลาตอกสิ้น ลุงเลิน พรหมมาแบน อยู่ป่าเบาะก็งามเนาะ แล้วก็โยมกนกพิชชัยนา หลานนานาพันธ์ ฝาง ห้วยงูในเน่อ ฟังอยู่ โอ้ แม่จันเลิศใสด้วย แม่จันเลิศใส เวียงตาการ แม่สมผัส อันนี้แม่สมผัสนี่เปิ้นอยู่แม่ย่อยสันทราย โอ้ หลวงปู่ก็ฟังอยู่เน่อ หลวงปู่ดอยนะ เมตตาธรรม หลวงพ่อพระครูปฏิภาณธรรมทิน หลวงปู่เปิ้นก็ฟังตุ๊ลุงอยู่ ไหว้สาหลวงปู่นะครับเน่อ เป๋นมงคลอย่างยิ่งเน่อ แม่สลินทิพย์ บุญเลิศ นี่ฟังปู้น จากปู้น กรุงเทพฯ ชัดเจนดี ฟังออนไลน์ อ้าว จบก๋านตักตังไลน์ อ้าว เปิดสาย เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ พุทธ โอ้ อุทยาน อาจารย์วันนี้อู้ดีเนาะ ครับ แจ๋ว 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 เอาธรรมะไปหน่อยนะ ครับ เน้นธรรมะ แรกมองเห็นสิ่งของเป็นกลางก่อน อย่ารีบร้อนเอาดีร้ายใส่ให้เขา เขาดีชั่วช่างปะไร มิใช่เรา อย่าดูเบา ผิดระบอบ มิชอบธรรม นมัสการครับ โอ้ ขอบคุณเน็ตเน่อ เน็ตเน่อ หลวงพ่อเปิ้นอันอ่านก่อนกับเน็ตมันเน่อ เจริญปอน เจ้า กราบไหว้พระเจ้า ก่อนปี๋ใหม่นะ ต๋ามกาลเวลานะเจ้า ปี๋นี้มีนา คือน้ำ 300 น้ำก็มีหน่อยไปนา มหาสมุทร 146 หา หิมพานต์กา 98 เจ้า มาตกยังโลกมนุษย์เมืองเฮา 56 เจ้าแลนา ก็ลงกั๋นแล้วเป๋น 300 หา ตกในโลกาโลกเมืองมนุษย์ ใผทำนาดอกก็ขอหื้อหยุด บ่ได้ฝนเจ้าแต๊ละ ก็นางสงกรานต์จื้อว่าลินทะ นางนั่งอยู่หั้นหลังควาย เสกมนต์ส่งป่อยป้อแม่ตังหลาย ว่าอี้เนินนาย ต้องไหว้เน่อเจ้า สัพพะทุกขา สัพพะพยา สัพพะอันตรายา สัพพะขะหา สัพพะอุปัทวา โอมทุลีพีทะสวานายะ บ้านเฮาเปิ้นก็เฮาสวาหายนะเจ้า เอาหน้าสุขกว่าตี้หลังปฏิทินวัด วัดเนี่ย ดังปฏิทินนะเจ้า อันกำมนต์น้ำสุมปอย กำยองว่ากำนะเจ้า กำว่านั่งมือเนิบเจ้า แปลว่านั่งนานนะเจ้า เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ศรีทรเนาะ เจ้า ฟังอยู่เจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะ ฟังสถานีอันแดนดินเนาะ เจ้า แดนดินนะเจ้า ยินดีเน่อ สาธุ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แสงคนสู้ชีวิตเด้อ แสงไฟสว่างต๋า ธรรมะสว่างสายเนาะ สว่างต๋าด้วยแสงไฟ สว่างจ๋าด้วยแสงธรรมเจ้า ก็เจนให้ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์ป่าแดดเนาะ ฟังตุ๊ลุงเจ้า ชัดเจนดีนะเจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า 0899556506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเด้อ ติดต๋ามทุกวันเด้อ ฟังทุกต๋นทุกองค์นะเจ้า วัดหลวงศรีเตี้ยเปิ้นก็ฟังกั๋นนะ กับตุ๊ปี้ศรีแอน กับตุ๊ปี้สังวร กับเปิ้นก็ฟังนะเจ้า ยินดีเนอะ เจ้า กราบไหว้สาเด้อตุ๊ลุง สา สาธุ สาธุเด้อเจ้าเด้อ ตุ๊ปี้ศรีอันก็ปั่นตีน ปั่นตีนติ๊กๆ ก็เนาะ ไปเขียนเยียนเน็ต เจริญปอน ครับ ไหว้สาตุ๊ลุง ป้อบุญตัน ฟังลุงเน้อ เออ ชัดเจนดีเนาะ ครับ น้ำใจ๋หันเน้อ โอ้ ยินดีอ่ะเน้อ ป้อบุญตันเน้อ ไหว้สา โอ้ สา 60 ผู้ใหญ่เน้อ ตี้เคารพนับถือ เจริญปอน แม่อุ๋ยอินฟังอยู่นะเจ้า อ๋อ อันนี้สะเมิงเนาะ เจ้า ได้ยินอยู่ของวันนี้ ก็แต่ว่าได้ยินช้างหน่อย โอ้ ดีแล้ว ดีแล้ว แดน ดินถิ่นล้าน แดนดินถิ่นล้านนาน่ะ วันนี้ได้ยินน้อยแล้วตุ๊ลุง ดีแล้ว ตึงวันนั้นได้ยินน่ะ วันศุกร์ก็เนาะ ได้ยินดีก็ดีแล้วเนาะ เจ้า สาธุ เจ้า ไหว้สาเป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่นะเจ้า เอาแล้ว เวลาตุ๊ลุงก็จบปอดี วันพูกก็ฟังกั๋นแถมเนาะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็ฟังรายก๋านอื่นกั๋นต่อไป ตุ๊ลุงก็บริหารเวลา ก็นำรายก๋านจากลาศรัทธาไปก่อนเน้อ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง